بسم الله الرحمن الرحيم. الحمد لله رب العالمين، والصلاة والسلام على رسول الله، وبعد. އިސްލާމީ ދިރިއުޅުން މި ޕްރޮގްރާމުގެ އެންމެހާ ބެލުންތެރިންނަށް މަރުޙަބާ ދަންނަވަން. މި ހަފްތާގެ އަޅުމެން އިސްލާމީ ދިރިއުޅުމުގެ ޕްރޮގްރާމުގެ މައުޟޫޢަކަށް މިއޮތީ އަޅުމެންގެ ދިރިއުޅުމުގެ ޙަޔާތާ ވަރަށް ބޮޑަށް ގުޅިލާމެހިފައިވާ މައުޟޫޢެއް. ކީރިތި ޤުރުއާނުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެކަމަކަށް އަޅުމެންނަށް ވަރަށް ބޮޑަށް ނަޞޭޙަތްތެރިވެ ވަޞިއްޔަތް ކުރައްވާފައިވާ މުހިއްމު ކަމެއް. އާދެ، ފަހަށް ރައްކާތެރި ކުރުމާ އަޅުމެން އިޤްތިޞާދު ކުރުމުގެ މުހިއްމުކަމާ ގުޅޭގޮތުން. ޕްރޮގްރާމް ފެށުމުގެ ގޮތުން ތިބޭފުޅުން އަޅުމެން ތައްޔާރުކޮށްފައިވާ ރިޕޯޓެއް ބައްލަވާލައްވާ. ދުނިޔޭގެ އިޤްތިޞާދީ ބޮޑެތި ނިޒާމުތަކާ ޚިލާފަށް، އިސްލާމީ އިޤްތިޞާދު ބިނާވެފައިވަނީ ހަރުދަނާ އުޞޫލުތަކެއްގެ މައްޗަށް. އެ ނިޒާމުގެ އަސްލަކީ ކީރިތި ޤުރުއާނާ، ކީރިތި ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ސުންނަތް. އެއީ ފަރުދުންނާ މުޖްތަމަޢަށް ފައިދާހުރި ނިޒާމެއް. އިސްލާމީ އިޤްތިޞާދުގަ މުދާ މިލްކު ކުރުމާ، މުދާ ތަޞައްރަފު ކުރުން އޮންނަނީ ޝަރުޢީ ޙުދޫދުގެ ތެރޭގަ. އެ ނިޒާމުގަ މާލީ މުޢާމަލާތްތައް ކުރުމުގެ އިޚްތިޔާރު އިންސާފުވެރި ހަމަހަމަ އުޞޫލުތަކެއްގެ މަތިން ފަރުދުންނާ ޖަމާޢަތްތަކަށް ވެސް އޮވޭ. މި ނިޒާމު ލާޒިމް ކުރަނީ މާލީ ކަންކަމުގަ މީހުންނަށް އޮޅުވާ ނުލުމަށް، މިނެކިރުމުގަ މަކަރު ނުހެދުމަށް، ވިޔަފާރީގަ މީހުންނަށް ގެއްލުން ނުދިނުމަށް. އިސްލާމީ އިޤްތިޞާދުގެ މަޤްޞަދަކީ މުދާވެރިޔާ މުއްސަނދިވެ ތަނަވަސްވުން އެކަންޏެއް ނޫން. އޭގެ ބަދަލުގަ މުއްސަނދީންގެ އަތުން މުދާ ގަނެ، އެމީހުންގެ ވިޔަފާރި ދެމެހެއްޓުމަށް ބާރުއަޅާ ފަޤީރުންގެ މަޞްލަޙަތުތަކާ ޙައްޤުތަކެއް ވެސް އޮވޭ. އެ މަޞްލަޙަތުތަކާ ޙައްޤުތައް އަދާކުރުމަކީ މުއްސަނދީންގެ މައްޗަށް ވާޖިބު ކުރައްވާފައިވާ ކަމެއް. މުއްސަނދީންގެ މުދަލުގަ ފަޤީރުންނާ ނިކަމެތީންގެ ޙައްޤުތަކެއް މާތް ﷲ ލައްވާފައިވޭ. ޒަކާތާ، ވަޤުފާ، ޚައިރާތާ، ޞަދަޤާތުގެ ޒަރީޢާއިން މުސްލިމުންގެ ތެރޭގަ ދިރިއުޅޭ ޙާޖާތްތެރިންގެ މުހުތާޖުތައް ފުއްދައިދޭންޖެހޭ. އިސްލާމީ އިޤްތިޞާދުގަ ޢާއްމުންގެ ނިކަމެތި ޙާލަތުން ފައިދާ ނަގާ، އެމީހުންނަށް ނުއަގުގަ މުދާ ވިއްކުން ހުއްދައެއް ނޫން. ރިބާޔާ، ޖުވާޔާ، މުދާ އިޙްތިކާރު ކުރުމާ ފޭރުން އިސްލާމް ދީނުގަ ވަނީ ޙަރާމް ކުރައްވާފަ. ދުނިޔޭގަ މިއަދު ހުރި ބޮޑެތި އިޤްތިޞާދީ ނިޒާމްތަކަކީ ރައުސުލްމާލީ ނިޒާމާ، އިޝްތިރާކީ ނިޒާމާ، ޝުޔޫޢީ ނިޒާމް. ރައުސުލްމާލީ ނިޒާމް ނުވަތަ ކެޕިޓަލިޒަމްގަ ހުރިހާ ބާރެއް އޮންނަނީ ކެޕިޓަލިސްޓުންނަށް. އެބައިމީހުން މުދަލާ ޚިދުމަތުގެ އަގުތައް ކަނޑައަޅަނީ ބާޒާރުގަ ހުރި މުދަލަށް ބޭނުންޖެހިފައިވާ މީހުންގެ ނިސްބަތަށް ބަލާފަ. ކޮންމެހެން މުދަލުގެ ބޭނުންތެރިކަމަށް ނުވަތަ އޭގެ ހަގީގީ އަގަށް ބަލާފައެއް ނޫން. މި ނިޒާމުގަ ސަރުކާރުގެ ދައުރަކީ ހަމައެކަނި ސުޕަވައިޒަރީ ރޯލެއް. ސަމާލުކަމާ އިސްކަން ދެނީ ހަމައެކަނި ފައިދާއަށް. އޭގެ ސަބަބުން ޢާއްމު ރައްޔިތުންގެ މެދުގަ ނަހަމަކަން އުފެދިގެންދޭ. މިއާ ޚިލާފަށް އިޝްތިރާކީ ނުވަތަ ސޯޝަލިޒަމްގަ ފަރުދީ މުދަލުގެ މިލްކުވެރިކަން ހުއްދަކޮށްފަ އޮތް ނަމަވެސް، މުދަލުގެ ވެރިފަރާތަކީ ދައުލަތް. ފަރުދުންނަށް ލިބޭ އެއްޗެއް ލިބޭނީ އެމީހެއްގެ ހިއްސާ އޮތް ވަރަކުން. ގައުމުގެ އިޤްތިޞާދު ދެމެހެއްޓުމާ ނެގެހެއްޓުމުގެ މައިގަނޑު ދައުރު އަދާކުރަނީ ސަރުކާރުން. އިޖްތިމާޢީ އަދާލަތާ އަސާސީ ޚިދްމަތްތައް ފޯރުކޮށްދެނީ ސަރުކާރުން. މިއީ ކެޕިޓަލިޒަމްއާ ސޯޝަލިޒަމް މަސްހުނިފައިވާ އިޤްތިޞާދީ ނިޒާމެއް. ދެން އޮތީ ކޮމިއުނިޒަމް. މި ނިޒާމުގަ ފަރުދުންގެ މިލްކިއްޔާތު އެކީ އެކަށް ނަފީ ކުރޭ. އެއްވެސް ފަރުދެއްގެ މިލްކިއްޔާތެއް ނުހުންނާނެ. ހުރިހާ މުދަލަކީ މުޅި ޖަމާޢަތުގެ މިލްކެއް. މި ނިޒާމުގަ މުދަލާ ޚިދްމަތް ފޯރުކޮށްދެނީ ފަރުދުންނަށް ބޭނުންވާވަރަށް އެއްވެސް މީހެއްގެ ހިއްސާ ނުވަތަ އޭނާ ކުރާ މަސައްކަތަކާ ގުޅޭ ގޮތަކުން ނޫން. ނަޒަރީ ގޮތުން ސަރުކާރުން އަދާކުރާ ދައުރަކީ ފަންތިތަކެއް އަދި ދައުލަތެއް ނެތް ރައްޔިތުންތަކަކަށް މީސްތަކުން ހެދުމަށް. އެކަމަކު، ޢަމަލީ ގޮތުން ދައުލަތަށް ނުވަތަ ސަރުކާރު ހިންގާ ޕާޓީއަށް ފުރިހަމަ ކޮންޓްރޯލާ ބާރު އޮވޭ. މި ނިޒާމުގަ މަސައްކަތް ކުރަނީ ސޯޝަލިޒަމަށް ވުރެން ވެސް ކުރިއަރާފައި އިޤްތިޞާދީ ނިޒާމެއް ޤާއިމް ކުރުމަށް. އާދެ، ރިޕޯޓުގައި ތިބޭފުޅުންނަށް ފާހަގަވެ ދިޔަ ފަދައިން، އިސްލާމް ދީނަކީ މި ފަހަށް ރައްކާ ކުރުމަށް ބާރުއަޅާ ދީނެއް. އަޅުގަނޑުމެންގެ އަތުގައިވާ ރުފިޔާ ފައިސާ އޭގެން އިސްރާފު ނުކުރުމާ، އޭގެ ބޭނުން އެންމެ ހެޔޮ ރަނގަޅު ގޮތުގަ ހިފުމަށް ކީރިތި ޤުރުއާނުގައި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އިރުޝާދު ދެއްވާފައިވޭ. މިއަދު ޕްރޮގްރާމް ތިބޭފުޅުންނަށް މި މައުޟޫޢުގެ އިތުރު މަޢުލޫމާތު ހިއްސާކުރުމަށް ސްޓޫޑިއޯ ވަޑައިގެން މި އިންނެވީ އަޅުގަނޑާ އެންމެ ގާތުން ޝޭޚް އަޙްމަދު ސަމީރު އަދި ޝޭޚް ނިމާލް. މަރުޙަބާ އިނގޭ ދެބޭފުޅުން ޕްރޮގްރާމަށް. އެންމެ ފުރަތަމަ އަޅުގަނޑު އަހާލަން ބޭނުންވަނީ ޝޭޚް ނިމާލް، ޢާއްމު ބަހުރުވައިން ނަމަ އިޤްތިޞާދު ކުރުމަކީ ކޮބައިތޯ؟ بسم الله، الحمد لله، والصلاة والسلام على رسول الله وعلى آله وصحبه ومن والاه. އާދެ، ޢާއްމު ބަހުރުވައިން ބަލާކަމުގަ ވާނަމަ، އިޤްތިޞާދު ކުރުމުގެ މާނަޔަކީ، ޢާއްމު ބަހުރުވައިން ބެލުމަށް ކުރިއަށް އަޅުގަނޑު ހަމަ މި ޢަރަބި ބަހުގަ މި އިޤްތިޞާދު މި ލަފްޒު ނެގިފަ މިވާ މާނަޔަށް ބަލާލާނަން. އެއީ ގަސްތު ކުރުން. އިޤްތިޞާދުގެ ލަފްޒު ނެގިފަ މިވަނީ ގަސްތު ކުރުމުން. އަދި އެ އެއްޗަކަށް ގަސްތު ކުރުން ކަމުގަ ވީ ނަމަވެސް، ނުވަތަ އަދި އެ ނޫން އެހެން ކަމެއް ކަމުގަ ވީ ނަމަވެސް، ހަމަ މި ގަސްތު މި ލަފްޒުން ނެގިފަ މިވަނީ. އިޤްތިޞާދުގެ އާންމު މި ބަހުރުވަ ނުވަތަ އާންމުންގެ ތެރޭގަ ނުވަތަ އާންމު މާނައިގެ އިޤްތިޞާދު އަޅުގަނޑުމެންގެ ތެރޭގަ މި މާނަ ކުރެވެނީ އަޅުގަނޑުމެން ވިޔަފާރީގަ ޚާއްޞަކޮށް ނުވަތަ މި އަޅުގަނޑުމެންގެ މާލީ ކަންކަމުގަ، މި ފައިސާޔާ މުދަލާ މިފަދަ އެންމެހާ ކަންކަމުގަ މި އެންމެ އެކަށީގެންވާ ގޮތަށް މި އޭގެ މި ދެކޮޅުން ކުރަ ކޮޅަކުން މި ހައްދު ބޭރު ނުވާ ގޮތަށް ހަމަ މެދުމިނުގަ އާންމު ޚަރަދުތަކާ ކަންކަން ބެލެހެއްޓުމަށް މި އިޤްތިޞާދު ކުރުމޭ މި ބުނެވެނީ. ދެން މި އިޤްތިޞާދުގެ ވާހަކަ ދައްކާ ހިނދުގަ އަސްލު ކުރީ ޒަމާނުގަ މި ޢިލްމުވެރިންގެ، އިސްލާމީ ޢިލްމުވެރިންގެ މެދުގަ އިޤްތިޞާދު ސީދާ މި ލަފްޒެއް ބޭނުން ކުރެވިފައެއް ނުއެއްވޭ. ޢިލްމުވެރިން ބޭނުން ކުރައްވާފައިވާ ކަމަށް މި އައިސްފަ މިވަނީ އަލް މަޢާޝް، އިނގޭތޯ؟ އަލް މަޢާޝް، ދިރިއުޅުން. އެހެންވީމަ ދިރިއުޅުން ހަގީގަތުގަ މުސްލިމެއްގެ ދިރިއުޅުމުގަ އިޤްތިޞާދު ކުރުން އޮންނަން ޖެހޭކަން މި އޭގެ މިގޮތަށް ޢިލްމުވެރިންގެ މެދުގަ މި މުޞްޠަލަޙް ނުވަތަ މި ޓާމިނޮލޮޖީ ބޭނުން ކުރެވިފަ އޮތުމުން އެބަ އެނގޭ. އެހެންނަމަވެސް ދުނިޔެ ތަހުޒީބުވަމުން ގޮސް މި އިސްލާމީ ޙަޟާރާތަށް އެހެނިހެން ކަންކަމުގެ އަސަރުތައް ކުރަމުން ގޮސް އިޤްތިޞާދު މި ލަފްޒު ހަގީގަތުގަ މި އައިސްފަ މިވަނީ. އެހެންވީމަ ޖުމްލަކޮށް ދަންނަވާ ކަމުގަ ވާނަމަ، މި މުސްލިމެއްގެ ދިރިއުޅުމުގަ އަސާސީ ސިފައެއް ހަގީގަތުގަ އިޤްތިޞާދު ކުރުމަކީ ނުވަތަ އިޤްތިޞާދަކީ. އިނގޭތަ؟ ޝޭޚް ސަމީރު، މި އިސްލާމީ އިޤްތިޞާދެއްގަ ސިފަތަކަކީ ނުވަތަ އިސްލާމީ އިޤްތިޞާދެއް ބިނާވެގެން ވަނީ މައިގަނޑު ކޮންކޮން ކަންތައްތަކެއްގެ މައްޗަށްތޯ؟ بسم الله الرحمن الرحيم. الحمد لله والصلاة والسلام على رسول الله وبعد. މި އިޤްތިޞާދު މިހާރު އެކައްޗަކީ މީހާ ފަރުދީ ގޮތުން އޭނާގެ އަމިއްލަ ޒާތީ ދިރިއުޅުމުގަ ކަންކަން ތަރުތީބު ކުރާ ގޮތަށް މިހާރު އިޤްތިޞާދެއް އާންމުކޮށް މިހާރު މި ބުނެވޭ މާނަޔަކީ ދައުލަތެއް ނޫނިއްޔާ މުއައްސަސާއެއް ނޫނިއްޔާ ކުންފުންޏެއް އިޤްތިޞާދީ ކަންކަން ހުންނަން ޖެހޭނެ ގޮތުގެ ވާހަކަ. ދެން އާންމުކޮށް އަޅުގަނޑުމެން އިސްލާމީ ޝަރީޢަތުގަ އިޤްތިޞާދެއްގަ ހުންނަން ޖެހޭނެ ސިފަތަކަށް ނުވަތަ ކަންކަމަށް ބަލާކަމަށް ވެއްޖެ ފުރަތަމަ ކަމަކީ، އަޅުގަނޑު މިދައްކަނީ އަޅުގަނޑުމެންގެ މަޢީޝަތު ދިރިއުޅުމުގެ ކަންކަމުގެ ވާހަކަ، އެ ކަންކަން ބެލެހެއްޓުން ވާހަކަ. އެންމެ ފުރަތަމަ ކަމަކީ، ޝަރީޢަތުގަ މި އިޤްތިޞާދީ ނިޒާމުގެ ތެރޭގަ އެ ބަދަލު ކުރެވޭ ނުވަތަ އެ އިޤްތިޞާދެއް ބިނާވާ އެއްޗަކީ ޙަލާލު އެއްޗެއް ކަމުގަ ވާންޖެހޭ. އޭތި އޭގެ ޒާތުގަ ޙަލާލުވުމަށް އަދި އެއްޗެއް ހޯދާ ބޭނުންކުރާ ގޮތް ޙަލާލުވުމަށް. އެއީ ކީރިތި ޤުރުއާނުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެކަލާނގެ ހުއްދަ ކުރައްވާ ހެޔޮ ރަނގަޅު ތަކެތި، މި ޙަލާލު ތަކެތި ހެޔޮގޮތުގަ ކެއުމަށް އަންގަވާފަ. حلالا طيبا. އެހެންވީމަ ޙަލާލު އެއްޗެސް މީހަކު ކައިފާނެ ނުބައި ގޮތެއް. އެހެންވީމަ އޭތި އޭގެ ޒާތުގަ ޙަލާލުވާން ޖެހޭ. އަދި އެއްޗެއް ހޯދާ ލިބިގަންނަ ގޮތް ޙަލާލުވާން ޖެހޭ. އަދި އެއްޗެއް ބޭނުންކުރާ ގޮތް ޙަލާލުވާން ޖެހޭ. އެއީ ކީރިތި ޤުރުއާނުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މި އަސާސްތައް އިޤްތިޞާދުގަ ވަނީ ބަޔާން ކުރައްވާފަ. އެއީ މުދާ ހޯދުމާ، މުދާ ލިބިގަތުމާ، މިކަންކަން މި ދީނުގަ ބަޔާން ކުރާފަ ޙަލާލު މަގުތަކުން ހޯދޭ އެއްޗެހި ކަމުގަ ވާންޖެހޭ. ދެން އިޤްތިޞާދެއްގަ އާންމުކޮށް އެންމެ އަސާސީ ކަމަކީ އެއީ މާ ބޮޑު، މާ ބައިވަރު ކަންތައްތަކެއް ނުވޭ. އިޤްތިޞާދުގެ އާންމު އަސާސަކީ ޝައިޚް ނިމާލް ފާހަގަކުރި ފަދައިން މި މެދުމިން ޚިޔާރުކުރުން. މެދުމިން ޚިޔާރުކުރުން މާނަޔަކީ މީހަކަށް ލިބޭ އެއްޗަކުން ފުއްދާގެން ދިރިއުޅެން ދަސްކުރުން. كلوا واشربوا ولا تسرفوا إنه لا يحب المسرفين. ތިޔަބައިމީހުން ކައިބޮއެ ހަދާށޭ، އެކަމަކު އިސްރާފު ނުކުރާށޭ. އެހެނީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އިސްރާފު ކުރާ މީހުންދެކެ ލޯބިވޮޑިއެއް ނުގަންނަވައޭ. އެހެން ވަރަށް ފަސޭހަ ހިސާބެއް މި މީހާ ލިބޭ އެއްޗަށްވުރެ ބޮޑަށް ޚަރަދު ކުރަން ފަށައިފިއްޔާ އޭނަ ބަނގުރޫޓުވާނެ. އެހެން އިޤްތިޞާދުގެ އެންމެ އަސާސީ ކަމަކީ ހެޔޮގޮތުގަ މި މީހާގެ ދިރިއުޅުން ބައްޓަން ކުރުމަށްޓަކާ ޙަލާލު ގޮތުގަ މުދާ ނުވަތަ ތަކެތި ހޯދަން މަސައްކަތް ކުރުމާ، އެ ލިބޭ އެއްޗެއްގެ މައްޗަށް އޭނާގެ ދިރިއުޅުން ބައްޓަން ކުރަން އޭނަ އެނގުން. އެ ލިބޭ އެއްޗަކަށްވުރެ ޚަރަދު ބޮޑު ނުކޮށް، ދިރިއުޅުން ތަރުތީބު ކުރެވޭނެ މަގެއް އޭނަ ހޯދުން އެއީ އިޤްތިޞާދު ކުރުމަކީ. ކިތަންމެ ބައިވަރު ފައިސާ ލިބުނަސް ލިބޭ އެއްޗަށްވުރެ ގިނަ ޚަރަދު ކުރަންޏާ އޭނަ ބަނގުރޫޓުވާކަށް ނޫން މާގިނަ އިރެއް. އެހެން އިޤްތިޞާދުގެ އެންމެ އަސާސީ ކަމަކީ ހަގީގަތުގަ މި ލިބޭ މިންވަރަށް ފުއްދާގެން އުޅުން. އެހެން ނޫންތޯ؟ އެއީ ވާރިދުވެގެން އައިސްފަވޭ، ارض بما قسم الله لك تكن أغنى الناس. ތިމާޔަށް މާތް ﷲ ލިޔުއްވާފާ މިންވަރަށް ތިމާ ރުހޭށޭ. އޭރުން ތިބާ އެންމެ ތަނަވަސް މީހާ ކަމަށް ވާނެ. އަދި މީގެ މައްޗަށް ބާރުއަޅާ ޙަދީޘެއްގަ ވާރިދުވެގެން އައިސްފަވޭ، ليس الغنى عن كثرة العرض. އެހެން ނޫން. ތަނަވަސްކަމަކީ މުދާ ގިނަވެގެން، މުދާ ގިނަވުމުން ތަނަވަސްކަމެއް ނޫނޭ. ولكن الغنى غنى النفس. އެހެނެއްކަމަކު، މުއްސަނދިކަމަކީ، ފުދުންތެރިކަމަކީ، ނަފްސުގެ ފުދުންތެރިކަމެއް. އެހެންވީމަ ނަފްސުގެ ފުދުންތެރިކަން ނެތިއްޔާ ކިތަންމެ ބައިވަރު ފައިސާއެއް ލިބުނަސް އޭނާ އިތުރަށް ޚަރަދު ކުރާނެ، އޭނާގެ ދިރިއުޅުން އަބަދުވެސް ހުންނާނެ ދެކޮޅު ނުޖެހިފަ. އެހެންވީމަ ނަފްސުގެ ﷲ ދެއްވި އެއްޗަކަށް ރުހިގެން، އެ ނަފްސުގެ ދިރިއުޅުން ތަރުތީބު ކުރަން ދަސްވެއްޖެޔާ، އެއީ އިޤްތިޞާދުގެ އެންމެ ހަރުދަނާ އުސޫލަކީ. އަޅުގަނޑަށް ހީވަނީ ދެންމެ ޝޭޚް ވާހަކައިގަ ފާހަގަކުރެއްވި ފަދައިން މި ލިބޭ މިންވަރު ދެނެގެންފަ، އެޔަށް ބިނާކޮށްފަ ދެން އެމީހާ ޚަރަދުތައް ކުރުން. އަޅުމެންނަށް މިއަދު ދިރިއުޅުމުގެ ކަންކަން އަޅުމެންގެ ބައްޓަންވެފަ މިއޮތް ގޮތުން އަބަދުވެސް އެންމެންވެސް ހަމަ ވަރަށް ގިނަ ބަޔަކު ލިބޭ މިންވަރަށް ވުރެ އިތުރަށް އިނގޭތޯ. މި ހަމަ އޭގެ ތެރޭ ހަމަ އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުން ވަރަށް ގިނަ މީހުން މި އެކި އެކި ސްކީމްތައް އެބައޮވޭ އިނގޭތޯ. މި ބައެއް ފަހަރު އަޅުމެން އެބަ ނަގަން އެ ސްކީމްތަކުގަ އަޅުމެންނަށް ޒަރޫރީކޮށް ބޭނުން ނުވާ ބައެއް ޒާތްޒާތުގެ އެއްޗެހި. ދެން އެންމެ ފަހުގެ އެއްޗެހި ގަންނަން ނުވަތަ ނަގަން ބޭނުން ހިތް އެދޭތީވެ އެކަންކަން މި ކޮށްލެވެނީ. އެކަމުގެ ސަބަބުން ވަރަށް ގިނަ ބަޔަކު އަޅުމެންގެ ތެރޭގަ މިވަނީ އެފަދަ މި ދަރަނީގެ އެކި އެކި ދަންތުރަތަކުގަ ޖެހިފަ. ޝޭޚް ނިމާލް، އިޤްތިޞާދު ކުރުމަށްޓަކާ ކުރެވިދާނެ ކަންކަމަކީ ކޮބައިތޯ؟ ކިހިނެއްތޯ އަޅުމެންގެ ވިސްނުން ބަދަލު ކުރަންވީ މި ފަހަށް ރައްކާ ކުރުމަށްޓަކާ؟ އާދެ، އެއްވެސް ޝައްކެއް ނެތް. ދެންމެ މި ޝޭޚް ސަމީރު ފާހަގަކުރެއްވި ފަދައިން އިސްލާމީ އިޤްތިޞާދެއްގަ ނުވަތަ މި މުސްލިމެއްގެ މި ޙަޔާތުގަ އިޤްތިޞާދު ކުރުމުގެ މި ސިފަ އެންމެ ބޮޑަށް ފާޅުވާނީ ހަގީގަތުގަ އޭނަ ލިބޭ މިންވަރަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް އެއިލާހު ދެއްވި މިންވަރަށް ރުހި ޤަބޫލުވުން. އެހެންވެގެން ހަގީގަތުގަ މި ކަމަކީ މި އަޅުގަނޑުމެން ގަބޫލު ކުރަންވީ އަޅުމެންގެ ދީނުގެ ބައެއްކަން އިނގޭތޯ. އަޅުމެން މި މާލީ މުއާމަލާތްތައް ވީމަ ބައެއް ފަހަރަށް މި މީހުން ހިތަށް އަރަނީ، އަޅުމެންގެ ހިތަށް އާންމުކޮށް މި އަރަނީ މި ދެން އަނެއްހެން އަޅުކަމެއް ނޫނޭ އިނގޭތޯ. އެހެންވީމަ މީގަ އެހާ ސަމާލު ނުވިޔަސް އެންމެ ރަނގަޅުވާނެ އިނގޭތޯ. އެހެންނަމަވެސް ހަގީގަތަކީ އަޅުމެން މި ދިރިއުޅުމުގަ އަޅުމެން މި ހެޔޮގޮތުގަ އަބުރުވެރި ގޮތުގަ ދިރިއުޅުމަށް މި ކުރާ މަސައްކަތްތަކަކީ ވެސް އަޅުމެންގެ ދީނާ ގުޅިފަ ހުރި ކަންކަން. ބައެއްފަހަރަށް މީހާ މި ލިބޭ އެއްޗަކަށްވުރެ މި އިތުރަށް ހަރަދު ކުރަން އުޅުމުގެ ސަބަބުން އޭނާއަށް ދެން ދިމާވާ ހާލަތްތަކުގެ ސަބަބުން އޭނާ އެބަ ދީނަށް އެބަ އަސަރު ކުރޭ. ބައެއްފަހަރަށް ބައެއް މީހުން އެބަ ތިބޭ އޭނާ ދިރިއުޅެން ޖެހޭ ދަތި ހާލުގެ ސަބަބުން އޭނާގެ އަޅުކަމާ ބައެއްފަހަރަށް ދުރުވެފަ ވެސް އެބަހުރޭ. ބައެއްފަހަރަށް މި ޝައިޠާނާ އެކިއެކި މި ވަސްވާސްތައް، ޢަޤީދާއާ ގުޅުންހުރި ޝައްކުތައް ވެސް އެބަ އުފައްދާ. މިސާލަކަށް އޭނަ ދިގު މުއްދަތަކަށް އެ ދަތި ހާލުގަ އުޅެން ޖެހިއްޖެ ކަމުގަ ވާނަމަ. އެކަމަކު އެ ލާގަތި އެ ކުރިމަތިވި ހަގީގަތުގަ އޭނާޔަށް މި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަންގަވާފައިވާ އުސޫލުތަކާ އޭނަ ޚިލާފުވުމުގެ ސަބަބުން. އެހެންވީމަ، ވަރަށް މުހިއްމު ކަމެއް ހަގީގަތުގަ މި އަޅުގަނޑުމެންގެ މި މުއާމަލާތްތަކުގަ ވިޔަފާރި ކުރުމުގަ އަދި އެނޫން އެހެން ކަންކަމުގަ ވެސް އިޤްތިޞާދު ކުރުމުގެ މި ވިސްނުން ގެންގުޅުން. އެކަމަށްޓަކާ އަޅުގަނޑުމެންނަށް ކުރެވިދާނެ ކަމެއް އަޅުގަނޑުމެން ހަމަ ވަރަށް ގިނަ މީހުން އާންމުކޮށް މި ހަމަ އަޅުގަނޑަށް ހީވަނީ މި ވިޔަފާރި ކުރުމުގެ ފިހާރަތަކަށް ދާއިރުގަ މި ގަންނަން ޖެހޭ އެއްޗެހި މި މިސާލަކަށް އޮތްކަމުގަ ވީނަމަވެސް އޭނާ ގަންނަން މި ކޮންމެހެން ބޭނުންވާ އެއްޗެހި ނޫން އިތުރު ބައިވަރު އެއްޗެހި ގަނެވިގެން އެބަ އާދޭ. އިނގޭތޯ؟ މިސާލަކަށް ބަލާކަމުގަ ވާނަމަ، ފިހާރައަކަށް މި ދަނީ އެއްޗެއް ގަންނަން. ގޮސް އެއްކަލަ ބާސްކެޓް ހިފައިގެން ގޮސް މި ހަމަ އެ ފެނުނީމަ ބޭނުން ޖެހިފަ ހުރި އެއްޗެއް ހައްތާވެސް. އެހެންވީމަ މި ޢިލްމުވެރިން ބަޔާން ކުރައްވާފަ އެބަހުރޭ އޭނަ އެވަގުތަށް ބޭނުންވާ އެންމެ މުހިއްމު އެއްޗެހި އޭނަ ގަންނާށޭ. އިނގޭތޯ؟ އެ ހުރިހާ އެއްޗެއްސަކީ ވެސް އިންސާނާއަށް ހަމަ ބޭނުން ޖެހޭ އެއްޗެހި. އިނގޭތޯ؟ ހާއްސަކޮށް މިފަދަ ދުވަހީ ބޭނުންތަކަށް ބޭނުން ޖެހޭ އެއްޗެއްސަކީ ހަމަ ވަރަށް، ވަރަށް އާންމުކޮށް އެންމެން ވެސް ހަމަ އެކަމަށް ބޭނުންވާނެ އެއްޗެހި. އެހެންވީމަ، އެ ލިސްޓެއް ހެދުމަށްފަހު އެ ލިސްޓުގަ އެ ދުވަހު އޭނަ ގަންނަން ބޭނުން ޖެހޭ އެއްޗެހި އެކަނި އެ ބާސްކެޓަށް އަޅާށޭ. އިނގޭތޯ؟ މީކީ ހަމައެކަނި ދުނިޔަވީ ހަމައެއް ނޫންކަން އަޅުގަނޑުމެން ގަބޫލު ކުރަންވީ. މީ އަޅުގަނޑުމެންގެ ދީނުގަވެސް އަޅުގަނޑުމެންނަށް އަންގަވާފައިވާ އުސޫލުތަކެއްކަން. އެއީ އަސްލު މީހާ މި އޭނަގެ ލިބޭ އެއްޗެއް އަތުގަ އަދި މިސާލަކަށް މުސާރަ ރައްކާ ކުރެފަ މި ތަންކޮޅެއް ގިނައިން ހުރި ކަމުގަ ވީނަމަވެސް، އެ މި ހަމަ ކުއްލިއަކަށް އެ އެއްކޮށް ޚަރަދުކޮށް ނިންމާލީމަ މަހުގެ މެދާ ހަމަޔަށް އަންނައިރުގަ އެހެން މީހުން އަތުން ލޯނު ނަގަން ޖެހިފަ މި ހުންނަނީ. އެހެން މީހުން ކައިރިއަށް މި އާދޭސް ކުރަން ދާން ޖެހިފަ މި ހުންނަނީ. ނޫނިއްޔާ ތި ވިދާޅުވި ފަދައިން ބައެއް ފަހަރަށް އެކި އެކި ސްކީމްތަކުގަ ވާގަ ޖެހިފަ މި ހުންނަނީ. ޖެހުމުގެ ސަބަބުން ދެން ހުރި މަސްތަކަށް އޭގަ އަސަރު އެބަ ކުރޭ. ދެން ލިބޭ މުސާރައިން ހަމަ އެއްކަލަ ސްކީމްތަކަށް ފައިސާ ދައްކަމުން ދައްކަމުން ގޮސް މީހާއަށް ހަގީގަތުގަ ދިރިއުޅުން ދަތިވާ ފަދަ ހާލަތްތައް އެބަ ދިމާވޭ. އެހެންވީމަ މިކަމަކީ މި އަޅުގަނޑުމެންގެ ދީނުގެ ތެރޭގަ ހިމެނޭ އަޅުގަނޑުމެންނަށް އަމުރު ކުރެވިފައިވާ ކަމަކީ. އަޅުގަނޑުމެން މި މުއާމަލާތްތަކުގަ މި އަދުލުވެރިކަމާ މި މެދުމިންގަ އެ މުއާމަލާތްތައް ކުރުން. ދެން މީގަ ހަމަ ވަރަށް ބޮޑަށް މިކަން ކުރުމަށްޓަކާ އަނެއްކާވެސް ހަމަ ވަރަށް މުހިއްމު ކަމެއް. އަޅުގަނޑުމެން އަބަދުވެސް އެހެން މީހުން މުއްސަދި އަޅުގަނޑުމެންނަށްވުރެ ތަނަވަސް ހާލުގަ އުޅޭ މީހުންނާ ދޭތެރޭ އަޅުގަނޑުމެން ނުވިސްނުން. އިނގޭތޯ؟ އަބަދުވެސް އަޅުގަނޑުމެން ވިސްނަންވީ އަޅުގަނޑުމެންނަށްވުރެ ނިކަމެތި ދަށް ހާލުގަ އުޅޭ މީހުންނާ. އެމީހުން މިސާލު އަޅުމެން ވަރަށް މުއްސަދި ތަނަވަސް ހާލުގަ އުޅޭ މީހުން ނުވަތަ އަޅުމެން މިއަދު ވަރަށް ގިނަ ފަހަރަށް އެބަ ފެނޭ އެއްކަލަ އެކި އެކި ފަރާތްތަކުން ސޯޝަލް މީޑިއާގެ ތަންތަނުގަ މި ތަފާތު ބާވަތް ބާވަތުގަ މީރު ކާއެއްޗިއްސާ އެއްޗެހި ކާ އެއްޗެހި ފޮޓޯތައް ޖަހާތަން ފެނުނީމަ އަޅުގަނޑުވެސް ބޭނުންވޭ ހަމަ އެ ހުރިހާ އެއްޗެއް. އިނގޭތަ؟ އެގޮތަށް އަޅުގަނޑުމެން ވިސްނުމުގެ ބަދަލުގަ އަޅުގަނޑުމެން ވިސްނަންވީ އަޅުގަނޑުމެންނަށް ވުރެ ނިކަމެތި ހާލުގަ ހާދަ ބައިވަރު ބަޔަކު އެބަ އުޅޭ. މިސާލަކަށް ދަންނަވާ ކަމުގަ ވާނަމަ ޣައްޒާގެ ނިކަމެތި ރައްޔިތު، ސޫދާންގެ ނިކަމެތި ރައްޔިތު، މިހާރު އެ އުޅެމުންދާ ހާލު. އިނގޭތޯ؟ އެހެން އެކަންކަން ވިސްނާ އަޅުގަނޑުމެން ކޮންމެހެން ބޭނުންޖެހޭ އެއްޗެހި އެވަގުތަށް އަޅުގަނޑުމެން ހޯދުން. މި ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އަޅުގަނޑުމެން ދެއްވާފަ އިރުޝާދަކީ ވެސް އަޅުގަނޑުމެން ބަލާށޭ، އަޅުގަނޑުމެންނަށް ވުރެ ނިކަމެތި ހާލުގަ ތިބި މީހުންނަށް، އޭރުންނޭ ހަގީގަތުގަ އަޅުގަނޑުމެންނަށް ދިރިއުޅުމުގަ މި އަޅުގަނޑުމެން މި ދަން ބޭނުންވާ އިޤްތިޞާދު ކުރެވިގެން ދާނެ. ތި ފާހަގަކުރެވުނު ނުކުތާ އަޅުގަނޑު ހަމަ މިހާރު އަޅުގަނޑުމެން ވަރަށް ބޮޑަށް ވިސްނާލަން ޖެހޭ ނުކުތާއެއް ކަންނޭނގެ. މި އެހެން މީހުންގެ ދިރިއުޅުން އަޅުމެންނަށް ހަމަ އެބަ ފެނޭ ރަޙްމަތްތެރިން އުޅޭ ތަންތަނާ، ދާ ތަންތަނާ، ކުރާ ކަންކަމާ، ވަރަށް ގިނަ ބަޔަކު އެމީހުންގެ މިފަދަ ޒާތީ ކަންކަން އެބަ ހިއްސާ ކުރޭ ސޯޝަލް މީޑިއާ. އެހެންމަ ވަރަށް ބޮޑަށް އަޅުމެންގެ ނަފްސުވެސް އެދޭ އެފަދަ ކަންކަން ތަޖުރިބާ ކޮށްލުމަށް. އެހެންމަ އެކަމުގެ ސަބަބުން ތިމާޔަށް ބޭނުންނުވާ ނުވަތަ ތިމާޔަށް ހޯދާގަންނަން ނުކުޅެދޭ ވަރުގެ އެކި އެކި އަގުތަކަށް ބެލިޔަސް ކަންކަން އަޅުގަނޑުމެން މި ހޯދާގަންނަނީ. އެކަމުގެ ސަބަބުން އަޅުމެން މި ފަދަ ދަށު ދަރަޖައަށް އެބަ ވެއްޓިގެންދޭ ބައެއް ހާލަތްތައް. އަނެއްތަނީ، މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޒަމާނުގަ މި ފަހަށް ރައްކާ ކުރުމަށް އިނގޭތޯ އަޞްޙާބު ބޭކަލުންނަށް އަދިވެސް ނަބަވީ އެކި އެކި އިރުޝާދުފުޅުތައް އެވެސް ވަރަކަށް އައިސް އެބަ ވޭތޯ ޝޭޚް ސަމީރު؟ ފަހަށް ރައްކާ ކުރުމާ މި އަޅުމެންގެ ފައިނޭންސް، ފައިސާ މެނޭޖް ކުރުމާ މިކަންކަމާ ގުޅޭ ގޮތުން ކޮބައިތޯ އައިސް އިރުޝާދަކީ؟ އާދެ، މި ކީރިތި މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ޒާތީ ދިރިއުޅުމުގެ ޙަޔާތްޕުޅާ ބެހޭ ގޮތުން މި އާންމުކޮށް އަޅުމެންނަށް ފެންނަން ހުރި އަސާސްތަކަށް ބަލައިފިއްޔާ، އެކަލޭގެފާނަކީ އެހާ ތަނަވަސްކޮށް އުޅުއްވި ބޭފުޅެއް ނޫން. ދެއްތޯ ބައެއްފަހަރަށް ގޭގަ މި އެކަލޭގެފާނުގެ ގެކޮޅުގަ ބަދިގޭ އަލިފާން ރޯ ނުކުރޭ އެތައް ދުވަސްތަކެއް ވެސް ދާ ކަމުގަ ވާރިދު އައިސް. އެހެނަސް އެކަލޭގެފާނުގެ ޒާތީ ދިރިއުޅުމުގަ ހަމަ އަނބިދަރިންނަށް ބޭނުންވާ ހަރަދުތައް ހަމަ ބަލަހައްޓަވައިގެން މި އުޅުއްވި. ދެން އާންމުކޮށް މި ޒަކާތުގެ މި ބެހެނިވެރިންނަށް ލިބެންޖެހޭ ބައިގެ ވާހަކަ ފިޤުހުވެރިން ބަޔާންކުރާނެ. އެމީހުންނަށް ލިބެންޖެހޭ ޒަކާތުން އަހަރަކަށް ފުދޭވަރު. އެއީ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އެއް އަހަރަށް ފުދޭވަރު އެކަލޭގެފާނު ބަހައްޓަވާ، މާނައަކީ އެއް އަހަރަށް ބޭނުންވާނެ ވަރު އެކަލޭގެފާނު ހިސާބު ޖައްސަވައި ގޭގެ ޚަރަދު ބަރަދަށް، ގޭ ކަންތައްތަކަށް. އެހެންމަ އެއީ އަނެއްހެން ބަލާފިޔަމަ އަންދާސީ ހިސާބެއް މި ތިމަންނަ މިހާވަރު ބޭނުންވާނެ. މިހާރު ޚަރަދު ކުރަން ހުންނަ މީހާޔަށް އެބަ އެނގެންޖެހޭ ތިމަންނަ ކުރަން ޖެހޭނެ ޚަރަދުތައް. އެހެން ނޫންތަ؟ އެހެންވީމަ ކުރީގަ އަޅުގަނޑު ދެންނެވި ފަދައިން ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރައްވާފަވަނީ މި މީހާ ލިބޭ އެއްޗަކަށް ފުއްދާގެން ދިރިއުޅުމަށާ، އެ ހިތުގަ އޮންނަ ފުދުންތެރިކަން އެއީ އަސްލު ހަގީގަތުގަ މީހާ ތަނަވަސްކުރާ މީހެއް ކަމުގަ މި ވަނީ. ދެން ހަމަ އެހެންމެ މި އަޅުގަނޑުމެންނަށް ފެނިފަ އެބަހުރި އަޞްޙާބު ބޭކަލުންގެ ތެރޭގަ ހަމަ ވަރަށް ތަނަވަސްކަމުގެ އަހުލުވެރިން. އެހެން ނޫންތަ؟ މިސާލަކަށް ޢަބްދުއްރަޙްމާން ޢައުފު މެން ކަހަލަ ބޭފުޅުން ވަރަށް ބައިވަރު މުދާ އެ ބޭފުޅުން ޖަމާ ކުރާފަ ހުރި. މި ތަނަވަސްވެވަޑައިގެންފަ ހުރި، ވިޔަފާރި ކުރައްވާފަ ހުރި. އަދި އެ މުދަލުން ހޭދަ ކުރާފަ ހުރި. ޢުސްމާނުގެފާނުގެ ވާހަކަ އަޅުގަނޑުމެންނަށް ފާހަގަކުރޭ ހަމަ ވަރަށް ބައިވަރު ހޭދަ އިސްލާމް ދީނަށްޓަކާ ކުރެއްވި ބޭކަލެއް. އެ ބައިވަރު ހޭދަ އެ ބޭފުޅުން އެ ކުރެއްވެނީ، އެ ބޭފުޅުން އެ ރައްކާ ކުރާ ބަހައްޓައިގެން. އެހެން ނޫންތަ؟ އެއީ އެއްވެސް އެއްޗެއް، އެއްވެސް މީހަކު މުއްސަންޖެއް ނުވާނެ. މި ލިބޭހާ ވަރަށް ނުބަލާ އޭނަ ބަހަން ފަށައިފި. އެއްޗެއް ހުސްކޮށްލުމަކީ ވަރަށް ފަސޭހަ ކަމެއް. އެހެން ނޫން؟ އެކަމަކު އެއްޗެއް ޖަމާކޮށްފަ އިތުރު ކުރުމަކީ އެހާ ފަސޭހަ ކަމެއް. އަޅުގަނޑުމެން ވެސް ފެންނާނެ މިސާލަކަށް އަޅުގަނޑުމެން ދުނިޔޭގެ ތަނަވަސްކަމުގެ އަހުލުވެރިން ވެސް. އަދި މި ޒަމާނުގަ މިހާރު އަޅުގަނޑުމެން ފެންނަން ތިބި ދިވެހި ރާއްޖޭގަ ތިބި ތަނަވަސްކަމުގެ އަހުލުވެރިންނަށް ބެލިޔަސް، އެބޭފުޅުން ދެއްވާފަ ހުރި އިންޓަވިއުތަކާ ދެއްވާފަ ހުރި ވާހަކަތަކުން ވެސް ފެންނާނެ. ކޮންމެ ރުފިޔާއެއް ވަރަށް މުހިއްމު ރުފިޔާއެއް. އެހެން ނޫންތަ؟ އަޅުގަނޑުމެން ތެރޭގަ އާދައިގެ މީހާ ބައެއް ފަހަރަށް ބާކީ ވެސް ނުނަގާން އުޅެނީ. ނޫނިއްޔާ މި ބޭރު ގައުމުތަކަށް ގޮސް އުޅޭއިރުވެސް، 50 ރުފިޔާ އޮޓޯއަކަށް ދޭން ޖެހުނީ 100 ރުފިޔާ ދީފަވެސް އެ މާބޮޑު އެއްޗަކަށް ނުހަދާ ދޫކޮށްލާފަ އަންނަނީ. އެގޮތަށް މި އާދައިގެ މީހާގެ ދިރިއުޅުން އުޅެނީ. އެކަމަކު ތަނަވަސް މީހާ އޭނަ ދިރިއުޅުން އެހެން ނުބަހައްޓާ، އޭނަ 1 ރުފިޔާވެސް 2 ރުފިޔާވެސް އެ ހިފައިގަން. އޭނަ ވަރަށް މުހިއްމު އެ ފައިސާ. އެހެން އެގޮތަށް މީހާ އެ ހިސާބު ޖަހައިގެން އަސްލު ހަގީގަތުގަ މީހާ ތަނަވަސްވާނެ. އަޅުގަނޑުމެންނަށް ކީރިތި ޤުރުއާނާ މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ސުންނަތުގަ ވާރިދުވެގެން އައިސްފަ ހުރި މުދަލުގެ ޙުރުމަތާ، މުދާ މި ބޭކާރު ކުރުމާ، މުދާ އިސްރާފު ކުރުމާ، މިކަންކަމުގެ ހުރި ނުބައިކަން މިއަށް ފުދޭ. އެއީ ކީރިތި ޤުރުއާނުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ކުރައްވަނީ، إن المبذرين كانوا إخوان الشياطين. އިސްރާފު ކުރާ މީހުން ވާކަން ކަށަވަރީ ޝައިޠާނާގެ އަޚުން ކަމުގައި. މީ ދީނީ ގޮތުން އަޅުގަނޑުމެން ހިފަހައްޓަން ޖެހޭ އަސާސެއް މުދަލަކީ ހަގީގަތުގަ. ބައެއް ބޭފުޅުންނަށް ހީވަނީ ޝޭޚް ފާހަގަކުރެއްވި މި މުދަލަކީ އަޅުގަނޑު ބޭނުން ގޮތަކަށް ބޭނުން ކަމެއް ކުރަން އޮތް އެއްޗެކޭ. އެހެންނަމަ މުދަލާ ބެހޭގޮތުން ސުވާލެއް ނުކުރޭނެ. ޤިޔާމަތްދުވަހު ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޙަޟްރަތުގަ މި ކުރެވޭ ހަތަރު ސުވާލު ތެރޭގެ ސުވާލު އެއީ، عن ماله من أين اكتسبه وفيما أنفقه، އޭނާގެ މުދަލާ މެދު، އެ މުދާ ހޯދީ ކޮން ގޮތަކުންތޯ، އެ މުދާ ޚަރަދު ކުޅައީ ކޮން މަގެއްގަތޯ، މި ސުވާލު ކުރެވޭނެ ސުވާލު ﷲ ތަޢާލާ ޙަޟްރަތު އެ ޖަވާބު ދޭން ޖެހޭނެ އޭނާ. ހަމައެހެންމެ އާއްމުކޮށް މީހުންގެ ވިސްނުމަކީ މި ދީނީ އިރްޝާދު ބޭނުންވާ ކަމެއް ނޫނޭ. މީ ހިސާބު ކިތާބާ ގުޅުން ހުރި ކަމެކޭ. ތިމަންމެ ހިސާބު ޖަހަން އެނގުނީމަ ފުދޭނެ. އެކަމަ އަޅުގަނޑު މިއަދު މި ފެންނަ ދުނިޔެ އިޤްތިޞާދީ ނިޒާމުގެ ތެރޭގަ އެ ހިސާބު ކިތާބު މި ނުދާތަން. މާނައަކީ އިސްލާމް ދީނުގެ އުސޫލުތަކާ އެއްޗެހި މީހާ ނައްޓާލީމަ، ދެން ފަރުދުންނާ ޖަމާޢަތްތަކާ ދައުލަތްތައް ބަނގުރޫޓުވެގެން ދާތަން މި ފެންނަނީ. ޙަރާން ކަންކަމަށް މީހުން އަރައިގަންނާތީ. އެހެންވެގެން ބަލަ، ޝުޢައިބުގެފާނު އެކަލޭގެފާނު ޤައުމު ގާތަށް ރަސޫލުކަމަށް ވަޑައިގަތީ. އެމީހުން ވެސް ބުނި، أصلاتك تأمرك أن نترك ما كان يعبد آباؤنا أو أن نفعل في أموالنا ما نشاء. ކަލޭގެފާނު ތި ކުރައްވާ ނަމާދެއް، އަހަރުމެން ކާބަފައިން އަޅުކަން ކުރި އެއްޗިއްސަށް އަހަރުމެން އެއްފަރާތްވުމާ، އެތަކެތި ދޫކޮށްލާ، އަހަރުމެންގެ މުދަލާ މެދު އަހަރުމެން ބޭނުން ގޮތެއް ހެދުން މަނާ ކުރަނީ ހެއްޔޭ؟ މާނައަކީ ތި ނަމާދަކާ، ތި ދީނަކާ، ތި އަހަރުމެން އަޅުކަން ކުރާ ތަކެއްޗާ އަދި އަހަރުމެންގެ މުދަލާ ގުޅެން ޖެހޭ ކަމެއް ނޫނޭ ތީކީ. އެހެން، އެހެންވެސް ޝުޢައިބުގެފާނު ވަޑައިގެން ވިދާޅުވި މިނިކިރުމުގަ މަކަރު ނުހެދުމަށާ، މުދާ ހެޔޮ ގޮތުގަ ބޭނުން ކުރުމަށް އިރްޝާދު ދެއްވި. އެހެން ނުކްތާއަކީ މި ދީނީ އުސޫލުތަކުގެ ތެރެއިން އިޤްތިޞާދު ނިޒާމް ނުގެންދާތީ، ދުނިޔޭގެ ބޮޑެތި ރަނާ ރިއްސާ ޖަވާހިރު ހުރި ގައުމުތައް މިއޮތީ ރިބަވީ ބޭންކްތައް ދޮރުގަ އަޅުވެތިވެފަ. އެހެން ނޫންތޯ؟ އެއްވެސް ގައުމަކަށް ނެތް ފައިހިއްލާލެވޭކަށް. އެކަމަކު އެމީހުންގެ ބަނޑުދޮރުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދުނިޔޭގަ ލެއްވި ހުރިހާ ޚަޒާނާތަކެއް ލައްވާފާނެ. ހަމައެކަނި ސަބަބަކީ އިޤްތިޞާދު ޝަރުޢީ ހަމައިން ނުބެހެއްޓީމަ، އެ ޙަރާމް މުޢާމަލާތްތައް މައްޗަށް މީހުން އިޤްތިޞާދު ދޫކޮށްލީމަ، ގައުމުތަކާ ދައުލަތްތަކާ އަފްރާދުން ބަނގުރޫޓުވެ ނިކަމެތިވެގެން މިދަނީ. އަދި އަޅުގަނޑު ޝޭޚް ހަމަ އަޅުގަނޑު ހިތަށް އަރާ ހަމަ މި ދީނުގެ ކަންކަމުގަ ޚާއްޞަކޮށް މި ޖިހާދު ފަދަ މި މަތިވެރި މި ޝިޢާރުތަކުގަ ވެސް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އެބަހުރި ފަހަށް ރައްކާ ކުރުމުގެ މި އެ ބައި މި ބަޔާން ކުރައްވާފަ އިނގޭތޯ. އެހެންވީމަ ދެން މި ޝޭޚް ފާހަގަކުރެއްވި ކަންތައްތަކުގެ އިތުރަށް މިސާލަކަށް މި ޖައިޝުލް އުސްރާ ނުވަތަ މި އަނެއް ތަބޫކު ހަނގުރާމާގަ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އިޢުލާން ކުރައްވާފަ ވަނީ ހަމަ އެމީހަކަށް ދެވުނު އެއްޗެއް ހަމަ ގެންނަން. އަބޫބަކުރުގެފާނާ ޢުމަރުގެފާނުގެ މި މުސާބަގާގެ ވާހަކަ، ވާދަ ޖެހުމުގެ ވާހަކާގަ ވެސް، އިއްސޭ ވާހަކަ ވެސް އައިސްފަ ވޭތަ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ސުވާލު ކުރެއްވި. އެހެން ماذا أبقيت لأهلك؟ އެހެންތޯ ކޯޗެއްތޯ ބެހެއްޓެވީ އަނބިދަރީންނަށްޓަކާ. އެހެން ފަހަށް ރައްކާ ކުރުމުގެ ވާހަކަ އަސްލު ވިސްނާލާފި ކަމުގަ ވާނަމަ އޭގެން އެބަ އެ މާނަ އެބަ ނެގޭ. އެހެންވީމަ، ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އެކަމަށް އެބަ ބާރުއަޅުއްވާ. އަނެއްކާ އޭގެ އިތުރަށް މިދެންނެވި އެފަދަ މަތިވެރި ހޭދަތަކުގެ އެ މަޤާމުގަ ވެސް ހަމަ އެކަމަށް ދެންމެ ޝޭޚް ފާހަގަކުރެއްވި ފަދައިން ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އެކަންކަމަށް އިރުޝާދުތައް ދެއްވާފައި. އެހެންވީމަ މި އަޅުގަނޑުމެންނަށް މި އެނގެނީ ހަގީގަތުގަ އިޤްތިޞާދު ކުރުމަކީ މި ދީނުގެ ތެރޭގަ ހިމެނޭ ކަމެކޭ. މި އަޅުގަނޑުމެން މި ދީނާ ވަކިކޮށްގެން މި ދީނާ ގުޅުންހުރި ކަމެއް ނޫނޭ. އެހެން އަޅުގަނޑުމެންނަށް ވިސްނާލެވެން އޮތް ކަމެއް ނޫނޭ. ވަރަށް ރަނގަޅަށް ފާހަގަ ކުރައްވައިފި. ކިހާ މުހިއްމު ކަމެއް އިސްލާމް ދީނުގަ ދެވިފަ ވޭތޯ ފަހަށް ރައްކާ ކުރުމަށް. އަދި ހަމަ ނަބަވީ އެކި އެކި އިރުޝާދުތަކާ، ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ޙަޔާތްޕުޅުގަ ހިނގާދިޔަ ބައެއް ކަންކަމުން އަޅުގަނޑުމެންނަށް މިސާލު ވެސް ގެނެސްދެއްވައިފި. ޝޭޚް އަޅުގަނޑު ހިތަށް އަރަނީ، އަޅުގަނޑުމެން މުސްލިމު، އަޅުގަނޑުމެންގެ މުދާ ފައިސާ މި ބޭކާރު ގޮތުގަ ހޭދަކުރުން މި ޙަރާން ކުރައްވާފަ ނުވަތަ މަނާ ކުރައްވާފަ އޮތުމުގެ އެންމެ ބޮޑު ޙިކްމަތަކީ ކޮބައިބާ؟ ނުވަތަ ކިހާ ވަރަކަށް މަނާ ކުރައްވާފަ ވޭތޯ ބޭކާރު ހަރަދުތައް ކުރުން؟ ބޭކާރު ހަރަދުތައް ކުރުމަށް އަސްލު އިސްލާމް ދީނުގަ މިވަނީ މުދަލަކީ އެއީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެންނަށް ހަވާލު ކުރެއްވި އަމާނާތެއް. އެހެންނޫންތޯ؟ އަޅުގަނޑުމެންގެ ދިރިއުޅުން އޭގެ މައްޗަށް ބިނާކުރާ މި އެންމެ ދިރިއުޅުމުގެ ޤިވާމަތު ނުވަތަ ދިރިއުޅުން އަޅުގަނޑުމެން ބާރުވެރި ކުރުމަށްޓަކާ އަޅުގަނޑުމެން ބޭނުންވާ ހަގީގަތުގަ އެންމެ ބޮޑު ވަސީލަތަކީ މުދާ. އެހެން ކަމަށް ވާނަމަ، މި މުދާ އޭގެ ޒާތުގަ އަޅުގަނޑުމެން މި ބޭކާރު ގޮތުގަ އޭގެ ފައިދާއެއް ނެތް ގޮތުގަ ނުވަތަ ﷲ ޙަރާމް ކުރައްވާފަ ގޮތަށް އަޅުގަނޑުމެން ބޭނުން ކުރުމަކީ އެއީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޝަރީޢަތުގަ ހަމަ ޔަގީނުން ވެސް އެ ހުއްދަވާނެ ކަމެއް ނޫން. ބައެއް މީހުން މި، އެބައި މީހުން މި އެއްވެސް ކަހަލަ މި ވިސްނާލުމެއް ނެތި ހަމަ ބައެއް ކަންކަމުގަ ހަމަ ހޭދަކޮށް ހަރަދު ކޮށްލަނީ. އެއީ ދުނިޔެވީ ގޮތުން ވެސް އޭނަ މާ ބޮޑު ފައިދާތަކެއް ހުރި ކަމެއް ނޫން. އެހެން އެފަދަ ކަންކަމުން އަސްލު އަޅުގަނޑުމެން ވަރަށް ބޮޑަށް ރައްކާތެރިވާން ޖެހޭ. ދެންމެ މި ޝޭޚް ސަމީރު ފާހަގަކުރެއްވި ފަދައިން ﷲ ވަޙީ ކުރައްވާފަ ވަނީ، "إن المبذرين كانوا إخوان الشياطين." ހަމަ އިސްރާފް ކުރާ މީހުންނަކީ ﷲ ޝައިޠާނާގެ އަޚުންތަކެކޭ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެބައިމީހުންދެކެ ލޯބިވެ ނުގަންނަވާނެކަން އެބަ އެނގޭ. އެހެންވީމަ، އަޅުގަނޑުމެންގެ މުދަލުން މިސާލަކަށް އަޅުގަނޑުމެން އަތުގަ ފައިސާ އެވަގުތަށް ހުރީތީވެ، އެއްވެސް ކަހަލަ ވިސްނާލުމެއް ނެތި ތިމަންނަ މި ހޭދަކުރެވެނީ ކޮން ކަމަކަށްތޯ، ކިހާ މި މުސްލިމް މުޖުތަމަޢަކަށް އިސްލާމުންނަށް ކިހާ ފައިދާހުރި ކަމެއްތޯ މީ. އެކަމަށް ވިސްނާނުލާ ހޭދަކޮށްލެވެނީ. ބައެއް ފަހަރަށް ﷲ ޙަރާމް ކުރައްވާފަ ހުރި ކަންކަމަށް. އޭގެ މާ ނުރައްކާ އެހެން. އަދި އޭގެ މާ ނުރައްކާ. އެ އިސްރާފް ކުރުމުގެ އެންމެ ނުރައްކާތެރި މާނާގެ ތެރެއަށް ވަންނާނެ. އެއީ ދެން ޝޭޚް ފާހަގަކުރެއްވި ފަދައިން އެކަމާ ދޭތެރޭ ސުވާލު ކުރެވޭނެ. އޭނަ އަތުގަ ފައިސާ އެބަހުރި. ބައެއް ފަހަރު ބައެއް މީހުން އަޅުގަނޑުމެންނަށް ފެނޭ މުޖުތަމަޢަށް ފައިދާހުރި ދީނީ ރަނގަޅު ކަންކަމަށް ހޭދަކުރުމަށް ގޮވާލެވޭ ހިނދުގަ އެފަދަ ކަންކަން ނުކޮށް، އެހެންނަމަވެސް ﷲ ނަހީ ކުރައްވާފަ ކަންކަމަށް ގޮވާލެވޭ ހިނދުގަ އެފަދަ ކަންކަމަށް ހަމަ އެ އިސްރާފު ވާނެ މިންވަރަށް ވެސް، އެންމެ ކުޑަ މިންވަރު ވެސް އަސްލު އެކަންކަމަށް ރަނގަޅެއް ނޫން. އެހެންނަމަވެސް ހަމަ އެތައް ބައިވަރު އެއްޗެއް އެބަ ހަރަދު ކޮށްލާ. އެހެންވީމަ މިކަންކަމަކީ މި އަޅުގަނޑުމެން އެއްގޮތަކަށް ވެސް މުސްލިމެއްގެ ހައިސިއްޔަތު އެކަށީގެންވާނެ ކަންކަމެއް ނޫން. އަދި އެކަމުގެ ނަތީޖާ ހަގީގަތުގަ ޤިޔާމަތްދުވަހު ބައްދަލުވާނެ ކަންކަން މިކަންކަމަކީ. އެހެންވީމަ ދެން އަޅުގަނޑުމެން ދިރިއުޅުމުގެ އަސްލު ހުއްދަ ކަންތައްތަކުގަ ވެސް ހަމަ ކުރިން ވެސް ފާހަގަކުރި ފަދައިން އެކަންކަމުގެ ވެސް އިސްރާފު ވާނެ މިންވަރަށް. ބައެއް މީހުން އޭނަ އަތުގަ ފޯނެއް އޮވެމެ، އެންމެ ފަހުގެ ފޯން އޮވެމެ، އަނެއްކާ ހަމަ ފޯން، އާ ފޯނެއް ނުކުންނަ އިރަށް އެ ފޯނެއް އެބަ ބޭނުން. އިނގޭތޯ؟ ކުރިން ވެސް އަޅުގަނޑުމެން ދެންނެވި ފަދައިން ހަމަ އެ ބޭނުންވަނީ އެހެން މީހުންގެ ދިރިއުޅުން ކޮޕީ ކުރަން. އެކަމަކު ދެންމެ ޝޭޚް ފާހަގަކުރެއްވި ފަދައިން އަސްލު ދުނިޔޭގެ ކާމިޔާބު މީހުން މުއްސަނދިން ތަނަވަސްކަމުގަ އަހުލުވެރިން އެމީހުން ގެންގުޅެނީ އާދައިގެ ފޯނުތައް. އިނގޭތޯ؟ އެމީހުންގެ ދަރިންނަށް ވެސް އެމީހުން އެ ހުރިހާ ވަސީލަތްތަކެއް ފޯރު ނުކޮށްދޭ. އިނގޭތޯ؟ އެކަމަކު އަޅުގަނޑުމެންގެ ތެރެއިން ހަމަ ތަންކޮޅެއް މި ތަނަވަސްކަން ކުޑަ މީހުން ގިނަ ފަހަރަށް މެދުފަންތީގެ މީހުން ނުވަތަ އެއްވަރަށް ދަށް ހާލުގަ އުޅޭ މީހުން ވެސް ބައެއް ފަހަރަށް އެބަ ފެނޭ ހަމަ ދިރިއުޅުން އޭނަގެ ބޭރުފުށަށް ބަލާލާއިރު ދިރިއުޅުން ހަމަ އެންމެ މުއްސަނދި މީހެކޭ އެއްވަރު އެބަވޭ. މިގޮތަށް ކަންތައްތައް ކުރާ އިރުގަ އޭނަގެ ފަހަތުގަ އޭނަގެ ބޭންކް އެކައުންޓްތަކަށް ބަލާލާއިރު މައިނަސް އެބަ ހުންނަތަން. ނޫނިއްޔާ އެތައް ބައިވަރު ސްކީމަކަށް އޭނަ މި ފައިސާ ދައްކަން ޖެހިފަ ހުންނަތަން އެބަ އާދޭ. ދެން ބައެއް ފަހަރަށް މިއަދުގެ މި ކަންކަމަށް ބަލާލާއިރު އިނގޭތޯ ބައިވަރު ކަންކަމަށް މިސާލަކަށް ތިމާގެ ދިރިއުޅުމުގެ މި ޔަޢުނީ ޟަރޫރަތުން ގޮއްސަ މި ޙާޖިއްޔާތެއް މި ކިޔާ މި ފުދޭ މިންވަރަށްވުރެ އިތުރުވެގެން އުޅުން، އެއަށްވުރެ މާ ފުރިހަމަ ކުރުމަށްޓަކާ އާންމު މީހާ އެބަ މަސައްކަތްކުރޭ. އެންމެންވެސް ބޭނުންވާނެ ރަނގަޅު ގޮތް. އިނގޭތޯ؟ އާދަމުގެ ދަރިޔާއަށް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރައްވާފަ މިވަނީ، އެ ރަނުގެ ފަރުބަދައެއް ލިބިއްޖާ އިތުރު ފަރުބަދައެއް ބޭނުންވާނެ. އެހެންނަމަވެސް އަޅުގަނޑުމެން ވިސްނަން ޖެހޭ ދިރިއުޅުމަކީ މީ ވަރަށް ތަފާތު ކަމެއް. ހަމަ މާދަމާ ދިމާވެދާނެ ކަމެއް ނޭނގެ އަޅުގަނޑުމެންނަކަށް. އެހެންނޫންތޯ؟ ކިތައް މީހުން އެބަހުރިތޯ އޭނަ އަތުގަ ހުރި ފައިސާ ހަމަ އެއްކޮށް ދިމާވާ ބަލިކަމަކުން ހަރަދުކޮށް ހުސްކޮށްލަން ޖެހިފަ. އެހެންވީމަ، މި ވިސްނާލުމެއް ނެތި އިސްރާފު ވާނެ ގޮތަށް މިސާލަކަށް އެކި އެކި މި ވިޔަފާރި ކުރާ މީހުން ކުރާނެ ދެއްތޯ އެމީހުންގެ އެކި އެކި މި ކަންކަން ޕްރޮމޯޓް ކުރުމަށްޓަކާ ހަމަ އެ ފެންނަ ކޮންމެ އިޝްތިހާރަކަށް ނުވަތަ ކޮންމެ ފެންނަ ކޮންމެ އެއްޗަކަށް ސަބްސްކްރައިބް ކޮށްގެން އެ ކިހާ ލާރިއެއްތޯ އެ ދަނީ. ދެން އެ އެއްޗިއްސާ ދޭތެރޭގަ ވިސްނައެއް ނުލާ އިނގޭތޯ. ދެން ތިމާގެ އެކައުންޓުން އެ ކެނޑުނަސް އެހާ ބޮޑަކަށް މިހާރު $1 މި ކެނޑެނީ އިނގޭތޯ. އެކަމަކު އެގޮތަށް އެތައް ސަބްސްކްރިޕްޝަނެއް ހަދާފަ ހުރެއްޖިއްޔާ ފަހަރެއްގަ $50 ވެސް ކެނޑިދާނެ އިނގޭތޯ. އެހެންވީމަ މި ކަންކަމާ ދޭތެރޭ ވިސްނާން ޖެހޭނެ. ވަރަށް މުހިއްމު ނުކުތާތަކެއް ފާހަގަ ކުރައްވާފަ އަޅުގަނޑުމެން ފަހަށް ރައްކާ ކުރުމާ ގުޅޭ ގޮތުން. އަދިވެސް އަޅުގަނޑުމެން ހަމަ މުހިއްމު ސުވާލުތަކެއް އެބަހުރި. ކުޑަކުޑަ ހުސްވަގުތުކޮޅަކަށްފަހު އަޅުގަނޑުމެން ތިބޭފުޅުންނާ ބައްދަލުކޮށްލާނަން އިންޝާﷲ. ބިސްމިއްލާހި ރަޙްމާނި ރަޙީމް. އާދެ، އަޅުގަނޑުމެން ބްރޭކަށް ދިޔުމުގެ ކުރިން ދައްކަމުން ދިޔައީ އިސްލާމް ދީނުގަ އިޤްތިޞާދު ކުރުމަށް ފަހަށް ރައްކާ ކުރުމަށް ބާރުއަޅާފަ މިންވަރާ، އަދި ފަހަށް ރައްކާ ކުރުމުގެ ބޭނުންތެރިކަމާ، އިސްރާފު ކުރުމުން ދުރުހެލިވުމާ މި ކަންކަމުގެ ވާހަކަ. ޝޭޚް ސަމީރު، އަޅުގަނޑު ހިތަށް އަރަނީ މި އަޅުގަނޑުމެންނަށް ވަރަށް މުހިއްމު ވާހަކަތަކެއް ދެއްކިއްޖެ. ދެން އަޅުގަނޑު އަހާލަން ބޭނުންވަނީ މި މުސްލިމުން އިނގޭތޯ؟ މި އަޅުގަނޑުމެންނަށް މި ލިބޭ މިންވަރަށް ޝުކުރުވެރިވުމާ، މި ކަންކަން އިނގޭތޯ؟ ލިބޭ މިންވަރަށް ޝުކުރުވެރިވުން މީ ކިހާ މުހިއްމު ކަމެއްތޯ؟ އަދި އެކަމުގެ ސަބަބުން އަޅުގަނޑުމެންގެ ހަޔާތަށް އަންނާނެ ހެޔޮ ބަދަލުތަކަކީ ކޮބައިބާ؟ އާދެ، މި ހަގީގަތުގަ މީހާގެ މުޅި އިޤްތިޞާދީ އަސާސް ކުރިން އަޅުގަނޑު ދެންނެވި ފަދައިން ލިބޭ މިންވަރަށް ރުހުމޭ މި ކިޔަނީ ދެއްތޯ؟ މީހާ އޭނަ ލިބޭ އެއްޗަކަށް ރުހިގެން އުޅެންޏާ އޭނަ އެންމެ ތަނަވަސް މީހެއް ވާނެ. މިހާރު ރުހުމުގެ ތެރޭގަ ހިމެނޭ ކަމެއް އެއީ އޭނަ އެ ލިބޭ މިންވަރަށް ޝުކުރު ކުރުމަކީ. އެއީ ޝުކުރު ކުރުމުގެ ތެރޭގަ ހިމެނޭނެ ދެއްވި ފަރާތަށް ތާރީފް ކުރުމަށް، ދެއްވި ނިޢުމަތް ހެޔޮގޮތުގަ ބޭނުން ކުރުމަށް، އޭނަގެ ޒަރޫރީ ބޭނުންތަކެއް ބޭނުން ކުރުމަށް، އެ ބޭނުން ކުރަން އޮންނަ ގޮތް ފިޔަވާ އިތުރު ގޮތަކަށް ބޭނުން ނުކުރުމަށް، އަދި ބޭނުން ކުރަން އޮންނަ މިންވަރަށްވުރެ އިތުރަށް އިސްރާފު ނުކުރުމަކީ ޝުކުރު ކުރުމުގެ ތެރޭގަ ހިމެނޭ ކަމެއް. އެއީ މިސާލަކަށް އަޅުގަނޑުމެން މީހަކު މީހަކަށް ދިނީ 500 ރުފިޔާ. ދިނީމަ އެ ދޭ މީހާޔަށް ޝުކުރު ކުރާކަށް ވެއްޖާ މި 500 ރުފިޔާ ބޭކާރެއް ނުކުރާނެ. އެ އަޅުމެން ދިވެހި ބުނޭ، ދޭ މީހާ ދިނަސް ކާ މީހާ ކާންވާނީ ބަލާގެންނޭ. އެހެމަ އެ ކާ މީހާ އެއްވެސް ކަހަލަ ބެލުމެއް ނެތި ކެއުމަކީ ދޭ މީހާޔަށް އަސްލު ހަރާންކޯރުވުން ތެރޭގަ ހިމެނޭ ކަމެއް އެއީ. އެއީ އަޅުގަނޑުމެންނަށް މި ލިބޭ މުދަލާ ފައިސާއަކީ އަޅުގަނޑުމެން އަތުގަ ހުރި އަމާނާތެއް. އެހެންވެ ކީރިތި ޤުރުއާނުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މުޅިން ވެސް މުދަލުން ހޭދަކުރުން ވާހަކަ ބަޔާންކުރެއްވި އާޔަތްތަކުގަ އާއްމުކޮށް ހުންނާނެ، وأنفقوا مما جعلكم مستخلفين فيه. ތިމަން ﷲ ތިބާމީހުންނާ ހަވާލުކޮށްފާވާ، ނުވަތަ ﷲ ތިބާމީހުންނާ ހަވާލުކޮށްފާ މުދަލުން ހޭދަކުރާށި. وأنفقوا مما رزقناكم. ތިމަން އިލާހު ދެއްވި ތަކެތިން ހޭދަކުރާށި. من مال الله الذي آتاكم. ﷲ ތިބާމީހުންނަށް ދެއްވި މުދަލުން ހޭދަކުރާށި. އެހެން މުދާ ހޭދަކުރަން އަންގަވާފަ، ﷲ މި އަންގަވަނީ އެ މުދަލަކީ ތިމަން އިލާހު ދެއްވި އެއްޗެކޭ. އެހެމަ ޝުކުރު ކުރުމުގެ ތެރޭގަ އެންމެ މުހިއްމު ކަމަކީ، އެ ހެޔޮގޮތުގަ ދެއްވި ފަރާތުގެ ރުއްސެވުން އޮންނަ ގޮތަށް އެ ބޭނުން ކުރުން. މި އޭގެ ތެރޭގަ ހިމެނޭ، މި އެ މުދަލަށް، މުދާ ދޭން ޖެހޭ ފަރާތްތަކަށް ނުދީ ނުހިފޭއްޓުން، ދަހިވެތި ނުވުން. އެހެންވެ ކީރިތި ޤުރުއާނުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މީގެ ވާހަކަ ބަޔާން ކުރާފައި، ولا تجعل يدك مغلولة إلى عنقك ولا تبسطها كل البسط. އެ ތިބާގެ ދެއަތް މި ކަނދުރާ ކަސްތޮޅު އަޅުވާފަ އޮންނަހެން އެއްވެސް މީހަކަށް އެއްޗެއް ނުދީ ދަހިވެތިކަމުގެ މުއްބާރުކޮށްގެން ނުހިފަހައްޓާށި. އަދި އެއްކޮށް އެ ދެއަތް ހުޅުވާވެސް ނުލާށި. އޭގެ ނަތީޖާއަކަށް ވާނީ މަލާމަތް ލިބިފަ މީހާ އިންނަން ޖެހުމޭ. އެހެންވީމަ އެ އުސޫލުން އޭނާގެ ޚަރަދު ބަރަދު ކަންކަން ބެލެހެއްޓުން އެއީ އެ ނިޢުމަތަށް ޝުކުރު ކުރުމުގެ ތެރޭގަ ހިމެނޭ ކަމެއް. އަދި އޭގެ ނަތީޖާއަކަށް ވާނީ އެ ނިޢުމަތް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އިތުރުކޮށްދެއްވުން. އެކަލާނގެ ނިޢުމަތްތަކަށް ޝުކުރު ކުރާ ކަމުގަ ވާނަމަ، އެ ނިޢުމަތްތައް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އިތުރުކޮށްދެއްވާނެ. ހަމަ އިސްރާފު ނުކޮށް ހެޔޮ ގޮތުގަ އެ މުދާ ބޭނުން ކުރުން. އަދި މުދާ އެއީ މާތް ﷲ ގެ ރުއްސެވުން ލިބުމުގެ މަގެއްކަމުގަ އޭނާ ހެދުން އެއީ ހަގީގަތުގަ އެ ނިޢުމަތަށް ޝުކުރު ކުރުމުގެ ތެރޭގަ ހިމެނޭ ކަމެއް. މުދަލަކީ ﷲ ދެއްވި އެއްޗެއްކަން ޤަބޫލުކުރުން. އެހެންވެ ޙަދީޘްގެ ވާރިދުން އައިސްފަވޭ، މި ޞަދަޤާތަކުން މުދަލެއް މަދެއް ނުވާނެ. އެއީ އޭނަ ދަހިވެތިކަން އަންނާތީ މުދާ ލިބުނީ ބައެއް ފަހަރަށް އެ މުދާ އޭނަ މުއްބާރު ކުރޭ. އެ މުދަލުން ހޭދައެއް ނުކުރޭ، އަނބިދަރިންނަށް ހޭދައެއް ނުކުރޭ. އެވެސް މުޅިން ޝުކުރު ކުރުމާ ޚިލާފު ކަމެއް. ޝޭޚް، އަޅުމެން ތެރޭ ބައެއް މީހުން އެބަ ބުނޭ، މި ފަހަށް ރައްކާ ކުރުމުގެ ބޭނުމެއް، މާބޮޑު ބޭނުމެއް އޮތްކަމެއް ނޫނޭ، މާދަމާވެސް މަރުވެދާނެ މިސާލަކަށް. ރަނގަޅު، ދެން މަރުވުން އެއީ ހަމަ މަރުވެދާނެ ކޮންމެ ވަގުތަކުވެސް. މިކަހަލަ ވިސްނުން މި އިސްލާމް ދީނަށް ފުށުއަރާ ވިސްނުންތައް ކިހިނެއްތޯ މި ދޭތި ޖަމާ ކުރާނެ އަޅުގަނޑު؟ އާދެ، ހަގީގަތުގަ މި އަޅުގަނޑުމެންނަށް މި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މި ދުނިޔޭގަ ދިރިއުޅުމަށް އަޅުގަނޑުމެން ދުނިޔޭގަ ޚަލީފާއެއް ގޮތުގަ އިންސާނާ ލެއްވުމަށްފަހު ލެއްވިއިރުވެސް ހަމަ އަޖަލެއް ކަނޑައެޅިފަ އެބަވޭ. އެހެންނޫންތޯ؟ އެހެން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެން ލައްވާ މިވަނީ ދުނިޔޭގަ އިލާހު ސުބްޙާނަހޫ ވަތަޢާލާއަށް ހަމައެކަނި އަޅުކަން ކުރުމާ އެކީގަ ދުނިޔެ އިމާރާތް ކުރުން. އެހެންވީމަ، މިކަން ކުރުމުގަ މިސާލަކަށް އަޅުގަނޑުމެން މި ދުނިޔޭގަ ހަމައެކަނި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް މި 24 ގަޑިއިރު ތެރޭގަ ލިބިފާ ވަގުތު ތެރޭގަ ހަމައެކަނި އަޅުކަން ކޮށްގެން، އަދި އަނެއްކާ ދުނިޔެ އިމާރާތް ކުރުމަށް މި ކުރާ މަސައްކަތްތަކަކީ ވެސް ހަމަ މި އަޅުކަމުގެ މަފްހޫމްގެ ތެރެއަށް ވަންނަ ކަންކަން. އެހެންވީމަ، އެކަންކަން ނުކޮށް، މިސާލަކަށް ފަހަށް ރައްކާ ކުރުމަށް އަޅުގަނޑުމެން މަސައްކަތެއް ނުކޮށް ތިބެއްޖެ ކަމުގަ ވާނަމަ، މާދަމާވެސް މަރުވެދާނެ. އެއީ އެއްވެސް މި އިސްލާމީ ހަމަތަކާ މި ދިމާވާ ކަމެއް ނޫން. ހަމަ ވަރަށް ބޮޑަށް ފުށުއަރާ ކަމެއް. އެހެން ވެގެން ނޫންތޯ ހަގީގަތުގަ މި ޢުމަރު ރަޟިޔަﷲ ޢަންހުގެ ޒަމާނުގަ ހިނގާފަ އޮތް ހާދިސާއެއް. މި މިސްކިތުގަ މަސްޖިދު ނަބަވީ ތެރޭގަ މީހަކު އިންނަނީ ހަމަ ހަތަރު ދަމު އަޅުކަން ކުރަން. އިނގޭތޯ؟ ޢުމަރު ރަޟިޔަﷲ ޢަންހު އެކަން އެނގިވަޑައިގެން ގެންނެވި، ގެންނެވުމަށްފަހުގަ ވިދާޅުވަނީ އުޑުން ރަނާ ރިހީގެ ވާރޭ ނުވެހޭ. އިނގޭތޯ؟ އެއަށްފަހު ދުއްރައިން އަދަބު ދެއްވި. އިނގޭތޯ؟ އަދި ހަމަ އެފަދައިން މި ބަޔަކު މި ޔަމަނުން އައީ މި ޢުމްރާއެއް ކުރުމަށް. އިނގޭތޯ؟ ގެފުޅަށް ޒިޔާރަތްކުރި. ޒިޔާރަތްކުރިއިރު މި ޙައްޖުގެ އަޅުކަމަށް. އިނގޭތޯ؟ ޙައްޖުގެ އަޅުކަމަށް ޒިޔާރަތްކުރިއިރު އެމީހުން މި އަންނަނީ ﷲ ވަކީލުކޮށްގެންނޭ. އިނގޭތޯ؟ އެމީހުން މި ބުނަނީ ތިމަން އެއްވެސް މި ސަވާރީއެއް އެމީހުން މި ބޭނުން ކާންބޯނެ އެއްޗެއް މުދަލެއް ނުވެއްގެނެ. އިނގޭތޯ؟ އެއްވެސް ކޮށްތެއް ނުގެނެ. އެހެން މީހުންނަށް ބަރޯސާވެގެން މިހެން މި އުޅުނީ. ހަމަ ތިކަހަލަ ވިސްނުމެއްގެ ތެރެ. އިނގޭތޯ؟ އެހެންވީމަ މިފަދަ މީހުން އުޅޭކަން އެނގިވަޑައިގެން މި ޢުމަރުގެފާނު އެބައިމީހުން ގެންނެވުމަށްފަހު ވިދާޅުވަނީ ކިހިނެއް އުޅޭ ބައެއްތޯއޭ. އެމީހުން ބުނޭ ތިމަންނަމެން ﷲ ވަކީލުކޮށްގެން އުޅޭ ބައެކީ. މާދަމާވެސް މަރުވެދާނެ. އިނގޭތޯ؟ އެހެންވީމަ މި އެކަލޭގެފާނު ވިދާޅުވަނީ ތިޔައީ ހަގީގަތުގަ ﷲ ވަކީލު ކުރާ ބައެއް ނޫނޭ. އެހެންނަމަވެސް ﷲ ވަކީލު ކުރާ ކަމަށް ހެދިގެން އުޅޭ ބައެކޭ. އިނގޭތޯ؟ އެހެންވީމަ މުތަވާކިލުން. އިނގޭތޯ؟ ހަމަ އެހެންވީމަ އެއީ، އެހެންވީމަ އަޅުގަނޑުމެންނަށް އެނގެނީ ހަގީގަތުގަ ދީނުގަ އަޅުގަނޑުމެންނަށް އަންގަވާފަވާ އުސޫލެއް ނޫންކަން އަޅުގަނޑުމެން މި އަޖަލު ހަމަވެދާނެ އޭ މާދަމާ އެހެން ކިޔާފަ ދެއަތް އުރާލައިގެން ތިބުން. އެހެންވެގެން ނަބިއްޔާ ޙަދީޘް ކުރައްވާފަވަނީ ތިޔަބައިމީހުންގެ ތެރޭ މީހެއްގެ އަތުގަ މި ހޮށެއް އޮތްނަމަވެސް އިނގޭތޯ، މި ގިޔާމަތް ވާއިރުގަ އެއޮއްވެސް އިންދާށޭ. އިނގޭތޯ؟ އެހެން ނޫނީ މިކަލޭފާނު އެގޮތަށް ޙަދީޘެއް ނުކުރައްވާނެތާ ދެއްތޯ؟ އެހެން ދެން އަނެއްކާ މި ދީނުގެ އުސޫލުތަކުގެ ތެރޭގަ އިނގޭތޯ އިބްނު ޢުމަރު ރަޟިޔަﷲ ޢަންހު ވިދާޅުވެފަ ބަސްފުޅެއްގަ އައިސްފަ އެބަވޭ. ތިޔަބައިމީހުން މި އަނެއް މި ޢުމަރު ރަޟިޔަﷲ ޢަންހު އަޅުގަނޑު ބޮޑަށް ހީވަނީ މި ތިޔަބައިމީހުން މި މަސައްކަތް ކުރާށޭ އިނގޭތޯ؟ ދާއިމީ ގޮތެއްގަ ދުނިޔޭގަ ދިރިއުޅޭނެ ބައެއްގެ ގޮތުގަ ވިސްނައިގެން. އިނގޭތޯ؟ އެހެން ނޫން މިސާލަކަށް އަޅުގަނޑުމެން ޕްލޭންތައް ކުރާއިރުގަ މި ޕްލޭން ކުރަނީ 5 އަހަރު. އެހެން ނޫންތަ؟ ސްޓްރެޓެޖިކް ޕްލޭނާ އެއްޗެއް. އެކަމަކު ހަމަ މީހަކަށް މަރުވެދާނެ ދެއްތޯ އޭނަ މި ޕްލޭން ކޮށް ނިންމާ ތަނުން ވެސް. އެކަމަކު އޭގެ ފައިދާ ކުރާނެ ބަޔަކު އަތުވެދާނެ. ދެން ފަހުން އަންނަ ބަޔަކަށް. ދެން ފަހުން އަންނަ ބަޔަކަށް. އެހެންވީމަ އަޅުގަނޑުމެން ޕްލޭން ކުރަން އެބަޖެހޭ ކަންކަން، އެހެން ފައިސާ ހޯދަން ވެސް މަސައްކަތް ކުރަން އެބަޖެހޭ. އަޅުގަނޑުމެންނަށް އަންގަވާފަ ވަނީ މަސައްކަތް ކުރުމަށް، އަޅުގަނޑުމެން ފަހަށް ރައްކާ ކުރުމަށް. އަނެއްކާ ފަހަށް ރައްކާ ކުރުމަކީ، ފަހަށް ރައްކާ ކުރުމަކީ އޭގެ ޒާތުގަ ގެއްލުންވާ އެއްޗެއް ނޫން. އޭނަ އެ މިސާލަކަށް ހެޔޮ ގޮތުގަ ރައްކާ، މި ރަނގަޅު ގޮތުގަ ހޯދާފަ ހުރި މުދާ ކަމުގަ ވާނަމަ، އޭގެ ފައިދާ އޭނަގެ އަނބިދަރިންނާ އޭނަގެ ވާރުތަވެރިންނަށް އެބަ ކުރޭ. އެހެން ވެއްޖެ ކަމުގަ ވާނަމަ އެކީ މި އޭނަގެ އަނބިދަރިން ނިކަމެތި ގޮތުގަ ދޫކޮށްލުމަކީ އޭނައަށް އޮތް ކަމެއް ނޫން. އިނގޭތޯ؟ ފަގީރުންގެ ގޮތުގަ ދޫކޮށްލުމަކީ ހަމަ ހުރިހާ ގޮތަކުން ބަލާފި ކަމުގަ ވީނަމަވެސް، އިނގޭތޯ؟ އެންމެ ރަނގަޅު ގޮތަކީ ހަމަ އަޅުގަނޑުމެން ފަހަށް ރައްކާ ކުރާނެ އެއްޗެއް ބެހެއްޓުން. އެހެންވެގެން މި ޒަމާނުގެ، އިނގޭތޯ؟ މި ޒަމާނުގެ މި ކަންކަމާ ގުޅުން ހުރި ބޭފުޅުން ވިދާޅުވަނީ އަސްލު ދެން އެންމެ ރަނގަޅު ކަމުގަ ނުވެ ހިނގާދާނެ ފަހަރެއްގެ ކަމަށް. މިއަދު އަޅުގަނޑުމެން ބޮޑަށް މި އަޅުގަނޑުމެންނަށް މުސާރަޔާ މި ފައިސާ ލިބުނީމަ އަޅުގަނޑުމެން ހޭދަ ކުރުމަށްފަހުގަ، ހުރިހާ ހޭދަ ކުރުމަށްފަހު ދެން ފަހަށް ރައްކާ ކުރަން މި ވިސްނަނީ. އިންސާނުންގެ ބޭނުންތައް އަޅުގަނޑުމެންނަށް އެބަ އެނގޭ ދެއްތޯ؟ މި ނުނިމޭނެކަން، ހުސްނުވާނެކަން. އެހެން މިހާރުގެ މި އުސޫލު ހޭދަ ކުރަން، މި ދެންނެވި ސޭވް ކުރަން، ރައްކާ ކުރަން އެކަށީގެންވާ މިންވަރެއް ކަނޑައަޅާށޭ. އެއަށްފަހު އެބައި ރައްކާ ކުރުމަށްފަހު ދެން ހޭދަ ކުރާށޭ ދެން ބާކީ ހުރި އެއްޗަކުން. އިނގޭތޯ؟ އަޅުގަނޑަށް ހީވަނީ ދީނީ ގޮތުން ވެސް އެ ފުށުއަރާ ކަމަކަށް ނުވާނެ. އެހެން ނޫންތޯ؟ އަޅުގަނޑު ކޮންމެސް މިންވަރެއް އަޅުގަނޑުމެން މިސާލަކަށް މުއްބާރު ކުރަނީކީ ނޫން އެއީ. އިނގޭތޯ؟ އެ މުއްބާރު ކުރަނީކީ ނޫން ކޮންމެސް މިންވަރެއް. އޭރު މީގެ ފައިދާއަކީ ކޮބާތޯ؟ މީގެ ފައިދާއަކީ އެހެން މީހުން ކައިރިއަށް ގޮއްސަ މި އަތްދިއް ކުރަން ނުޖެހުން. އިނގޭތޯ؟ ތިމާ އަބުރުވެރި ދިރިއުޅުމެއް އުޅެން ފަސޭހަވެގެން ދިޔުން. ވަރަށް މުހިންމު ނުކުތާއެއް ކަންނޭނގެ ފާހަގަކުރީ. މި ޒަމާނުގެ ފައިނޭންޝިއަލް ލިޓްރެސީގަ ހަމަ ވަރަށް ބޮޑަށް ފާހަގަކުރައްވާފަ އިނދެ މުސާރަ ލިބުނީމަ މި ފުރަތަމަ ސޭވް ކުރާ އަދަދު ކަނޑައަޅާށޭ. އިނގޭތޯ؟ އެކަމަށް ސަބަބުން ޝޭޚް ތި ފާހަގަކުރެއްވިހެން މީހާ މާދަމާ ސަލާން ޖަހަން ދާ މީހެއް ގޮތުގަ މީހާ ވެގެން ނުދާނެ. އެގޮތަށް ކަންތައް ކުރޭ ކަމަށް ވަންޏާ އެމަޖެންސީ ފަންޑެއް އެމީހާގެ ހުންނާނެ. އެހެން ބައެއް މީހުން އަޅުމެން ތެރޭގަ މި މުދަލާ މެދުގަ އިނގޭތޯ ހާއްސަކޮށް ﷲގެ މަގުގަ ހެޔޮ ކަންކަމަށް، ދީނީ ކަންކަމަށް ހޭދަކުރުމުގަ މި ފަސްޖެހޭ މީހުން އެބައުޅޭ ބައެއް ފަހަރު އިނގޭތޯ. މި ގަބޫލު އެންމެ ރަނގަޅަށް ހިތުގަ ނުކުރެވެނީ ކަންނޭނގެ އޭގެ މަންފާ އެމީހާ ލިބޭނެ ކަމަށް. ޝޭޚް ކިހާ މުހިންމު ކަމެއްތޯ މި ވިސްނުން ބަދަލުވުން އަޅުމެންގެ؟ އަތުގަ އޮންނަ މަދު އެއްޗަކުން ވެސް ﷲގެ މަގަށް ހޭދަކުރުން މި ވިސްނުން ގެންނުން މި ކިހާ މުހިންމު ކަމެއްތޯ؟ ހަގީގަތުގަ މި އުޚްރަވީ ހަޔާތަށްޓަކާ ރައްކާ ކުރެވޭ އެއްޗަކީ އެއީ އޭނަޔަށް، އޭނާ ބޭނުންކުރަން، އޭނާޔަށް އޭނާގެ ބޭނުމަށް، އޭނަ ބޭނުން ޖެހޭ ދުވަހު އެންމެ ބޮޑަށް އޭނަ އޭނަ ފައިދާ ކުރާނެ އެއްޗަކީ. ދުނިޔޭގެ އިންސާނާ ކުރާ މަސައްކަތަކުން އޭނަ ކާ އެއްޗެއް، އޭނަ ބޯ އެއްޗެއް ހިސާބުން އޮތީ އަނެއްހެން ބަލާފިޔާ އެ ނިމިގެން އެ ދަނީ. ދެން އެހެންވެސް ރަނގަޅު ވާހަކައެއް އެއިން ހަމަ އަނބިދަރިންނަށް ހޭދަކުރުމަކީ ޞަދަޤާތެއް، ސަވާބު ލިބޭ ކަމެއް. އެހެންނަމަވެސް ތިމާ މަރުވުމަށްފަހުގަ ތިމާޔަށް ފައިދާ ކުރާނެ އެއްޗެއް ދޫކޮށްފަ ދިއުމަކީ އެއީ ދުނިޔޭގަ އޭނަ ވިސްނަން ޖެހޭނެ ކަންތައް. އެއީ، ولا تنس نصيبك من الدنيا، ދުނިޔެއިން ތިބާއަށް ލިބެންވީ ބައި ހަނދާން ނައްތާ ނުލާށޭ. މި ބަސްފުޅުގެ ތަފްސީރު ޢިލްމުވެރިން ވިދާޅުވޭ، ދުނިޔެއިން ލިބެންވީ ބައިގެ ތެރޭގަ ހިމެނޭ އުޚްރަވީ ހަޔާތުގަ ސަވާބު ލިބޭނެ މަގު ދުނިޔޭގަ ހޯދާފަ ދިޔުން. އެއީ އެބައި އޭނަ ހަނދާން ނައްތާލާފިޔާ އުޚްރަވީ ހަޔާތުގަ އޭނައަކަށް ނޯންނާނެ އެއްވެސް އެއްޗެއް. އެހެންވީމަ ދުނިޔޭގަ ހުރެގެން އޭނައަށް އުޚްރަވީ ހަޔާތަށްޓަކާ ރައްކާކުރެވޭ އެއްޗެއް އެއީ ޞަދަޤާތަކީ. އެހެންވީމަ ޙަދީޘްގަ ވާރިދުވެގެން އައިސްފަވޭ، އާދަމު ދަރިޔާ މަރުވެއްޖެ ކަމުގަ ވާނަމަ އޭނާގެ ޢަމަލު ތިން ކަމަކުން ނޫނީ މެދުކެނޑޭ ކަމަށް، ކެނޑިގެން ދާ ކަމަށް. އޭގެ ތެރެއިން އެއްކަމަކަށް ޙަދީޘް ކުރެއްވި صدقة جارية، ހިނގަހިނގާ ހުންނަ ޞަދަޤާތެއް. އޭނަ މިސާލަކަށް ހެޔޮ މަޝްރޫޢެއް ޤާއިމުކޮށްފަ ދިޔައީ، މިސްކިތެއް އަޅާފަ ދިޔައީ، ސްކޫލެއް އަޅާފަ ދިޔައީ، ހޮސްޕިޓަލެއް އަޅާފަ ދިޔައީ. ނޫނީ ހަމަ އެއިން އަދި ހޮސްޕިޓަލެއް އެއްކޮށް ނޫނަސް، މިސްކިތެއް އެއްކޮށް ނޫނަސް، އެއިން ކޮންމެސް ދާއިމީ ހުންނަ ކަމަކަށް އޭނަ ހޭދަކޮށްފަ ދިޔައީ. އެހެން ވެއްޖިއްޔާ އޭނަ މަރުވުމަށްފަހުގަ ވެސް ހަމަ އެ އެއްޗެއް ދެމިހުންނަ ހިނދަކު އޭގެ ސަވާބު އޭނަ ލިބި ލިބި ހުންނާނެ. އޭނާ މިހާރު މަރުވެގެން ހިނގައްޖެ. އެހެންނަމަވެސް އޭނާގެ ހެޔޮކަމުގެ ސަވާބު އެބަހުރި. އެންމެ ހެޔޮ މީހަކަށް ވާނީ މީހާ ނެތް ދުނިޔެއެއްގަ މީހާގެ ހެޔޮކަން ދެމިހުންނަ މީހާ. އެ މީހާ ދުނިޔޭގަ ހުންނަންޏާ އޮންނާނެ ދެ ގޮތެއް. އެއްގޮތަކީ ހަމައެކަނި ހެޔޮކަމެއް ނޫން އޭނަ ކުރާނީކީ. އޭނަގެ ނުބައިކަންކަން ވެސް އޮންނާނެތާ ދުނިޔޭގަ ހުންނަންޏާ. އެހެން މީހާ މަރުވުމަށްފަހުގަ، އޭނާ މަރުވެ ދިއުމަށްފަހުގަ އޭނަގެ ހެޔޮކަންކަން ދެމިގެންދާ މީހާ އެއީ ހަގީގަތުގަ އެންމެ ކާމިޔާބު މީހަކީ. އެހެންވީމަ، މި އުޚްރަވީ ޙަޔާތަށްޓަކާ ހޭދަކުރެވޭ އެއްޗަކީ އެއީ ހަގީގީ އެއްޗެއް. އަޅުގަނޑަށް ފެންނާނެ އެއްފަހަރު ނަބީ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ގެކޮޅުގަ ކަތިލެވުނު ބަކަރިއެއްގެ ވާހަކަ އަޅުގަނޑުމެން އަޑުއަހަން. ޢާއިޝަތުގެފާނު މި ރިވާވެގެން އައިސްވަނީ. ދެން އޭގެ ތެރެއިން މި ބައެއް އެއްޗިހި ޞަދަޤާތްކޮށް ބައްސަވަމުން ބައްސަވަމުން ގޮސް ދެން ނަބީ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޢާއިޝާ ރަޟިޔައްލާހު ތަޢާލާ ޢަންހާގެ އަރިހުގަ މި އައްސަވަނީ، މިހާރު ކޯއްޗެއްހޭ ބާކީ އޮތީ؟ ދެން އަނެއް އެކަމަނާ ދަންނަވަނީ މިހާރު އޭގެ އެއް އަތޭ އޮތީ ބާކީ. ދެން ހުރިހާ އެއްޗެއް ހިނގައްޖެ. ދެން އެކަމަނާ ޙަދީޘް ކުރައްވަނީ ތިޔަ މި އޮތް އެއްޗަކީ ދިޔަ އެއްޗެއް. މާނައަކީ ޞަދަޤާތު ގޮތުގަ އެ ދިޔަ އެއްޗިހި އޭ އަހަރުމެން އަތުގަ އޮތް އެއްޗަކީ ތިޔަ. ގެއްލިފައިވާ އެއްޗަކީ ގޭގަ ތި ބޭނުން ނުކޮށް އޮތް އެއްޗެއް. އެހެންވީމަ އެ އަޅުގަނޑު ވިސްނުމަށް އަނެއްކޮޅަށް ދެއްތޯ ވިސްނާވަޑައިގަންނަވަނީ. ޞަދަޤާތު ގޮތުގަ ދިން އެއްޗެއް އޭ އަސްލު އަހަރުމެން އަތުގަ ތި އޮތް އެއްޗަކީ. އެހެންވީމަ ގޭގަ ނުބެހި އޮތް ބަކަރި ފައި ނުވަތަ އަތް އެއީ އަސްލު ހަގީގަތުގަ މީގެ ފައިދާ ނުލިބޭ ގޮތަށް މި އޮތް އެއްޗެއް. ދެން އެއީ މުޅިން ފައިދާ ނުލިބޭ ވާހަކައެއް ނޫން. އެހެންނަމަވެސް މައިގަނޑު މަފްހޫމަކީ އަޅުގަނޑުމެން ޞަދަޤާތު ގޮތުގަ އެ ދޫކޮށްލާ އެއްޗެއް އޭ އަސްލު ހަގީގަތުގަ އުޚްރަވީ ޙަޔާތުގަ އަޅުގަނޑުމެންގެ ހެޔޮކަމުގެ ހިސާބަށް ޖަމާކުރެވޭ އެއްޗަކީ. އެހެންވީމަ އަނެއްކާ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަނީ އެ ހެޔޮކަން އެތައް ސަތޭކަ ގުނައަކަށް އިތުރު ކުރައްވާފަ. އެހެންނޫންތަ؟ ﷲ މަގަށް މުދާ ހޭދަ ކުރާ މީހުންގެ މިސާލަކީ އޮއްޓަރެއްގެ މިސާލެއް. އޭގަ އެތައް ސަތޭކަ ގުނައަކަށް ﷲ އިތުރު ކޮށްދެއްވާ ވާހަކަ ޤުރުއާނުގަ ﷲ ތަޢާލާ ބަޔާން ކުރާ. އެހެންވީމަ، މި އެ އިތުރު ކޮށްދެއްވުން ދޭހަ ކޮށްދެނީ ޞަދަޤާތް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެ ލޯބިވޮޑިގަންނަވާކަން. އެހެން ޞަދަޤާތަކީ ވަރަށް މުހިއްމު އެއްޗެއް. ޙަދީޘްގަ ވާރިދުވެގެން އައިސްފަވޭ، ސިއްރުގަ ކުރެވޭ ޞަދަޤާތް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ކޯފާ ވޮޑިގަތުން، ކޯފާ މަޑުކުރާ ކަމުގަ. އަދި ޙަދީޘްގަ ވާރިދުވެގެން އައިސްފަވޭ، ޤިޔާމަތްދުވަހު ޢަރުޝީގެ ހިޔާވަހިކަން ލިބޭ ހަތް މީހުންގެ ތެރޭގަ، ورجل تصدق بصدقة فأخفاها حتى لا تعلم شماله ما تنفق يمينه. ޞަދަޤާތެއް ކުރި މީހާ ސިއްރުން، ﷲ އަށްޓަކާ ކުރި ޞަދަޤާތެއް އޭނާ ކަނާތުން ކުރި ޞަދަޤާތް ވާތަށް ވެސް ނޭނގޭހާ، ސިއްރުން ޞަދަޤާތް ކުރި މީހާ އޭނާ ޤިޔާމަތްދުވަހު ޢަރުޝީގެ ހިޔާވަހިކަން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދެއްވާ. އަދި ޙަދީޘްގަ ވާރިދުވެގެން އައިސްފަވޭ، މީހާ ޤިޔާމަތްދުވަހު ހުންނާނީ އޭނާގެ ޞަދަޤާތުގެ ހިޔަލުގައި. ޞަދަޤާތުގެ ހިޔާވަހިކަމު ދަށުގައި ޤިޔާމަތްދުވަހު އޭނާ ހުންނާނީ. މީސްތަކުން އަވީގަ ތިބޭ ދުވަހު އޭނާ އޭނާގެ ޞަދަޤާތުގެ ހިޔަލުގަ ހުންނަ އިރު އޭނާ އިޙްސާސް ކުރަނީ ތިމަންނަ ކުރި ޞަދަޤާތުގެ މާތްކަމާ މަތިވެރިކަން. ހަމަ ދީނީ ކަންކަމާ ހެޔޮ ކަންކަމަށް ޚަރަދު ކުރުމަކީ ވަރަށް މަތިވެރި ދަރުމައާ ސަވާބެއް ހިމެނޭ ކަމެއް. ވަރަށް ރަނގަޅަށް އަޅުމެންނަށް ބަޔާން ކޮށްދެއްވައިފި، ވަރަށް މުހިއްމު ޙަދީޘްފުޅުތަކެއް އަޅުމެންނަށް ހަނދާން ކޮށްދެއްވައިފި. ޝޭޚް ނިމާ އަޅުގަނޑު މި އަޅުމެން މި ދެއްކުނީ ވަރަށް ބޮޑަށް ޙާޖަތްތައް ފުއްދުމާ، މި ފައިސާގެ ވާހަކަޔާ، މި އަޅުމެން ގަދައަޅާ މަސައްކަތް ކުރުން. އިނގޭތޯ އަޅުމެން ތެރޭގަ ހަމަ މި ވަރަށް ހިތާމަވެރި ކަމެއް އެބަ ފަހަރު އަޅުމެންނަށް ފެނޭ އެބަ ބައެއް ބޭފުޅުން ހަމަ މާބޮޑު މަސައްކަތެއް ނުކޮށް ހަމަ އެބަ އުޅޭ ވާހަކަ. ކަންނެތްކަން ވަރަށް ބޮޑަށް އެ ބައެއް ބޭފުޅުން ކިބާގަ އެބަ ހުރޭ. ކިހާ މުހިއްމު ކަމެއްތޯ، ކިހާ ބޮޑަކަށް އިސްލާމް ދީނުގަ ބާރުއަޅުއްވާފަވޭތޯ އަޅުމެން ކަންނެތްކަމުން ސަލާމަތްވެ މުރާލި މަސައްކަތްތެރި ބަޔަކަށް ވުމަށް؟ އާދެ، މި އިސްލާމް ދީނަކީ މި ހަގީގަތުގަ ކޮންމެ ޖާނިބަކަށް، ކޮންމެ ދިމާލަކަށް ބަލާލި ކަމުގަ ވީނަމަވެސް އެންމެ ފުރިހަމަ ދީން. އަދި އިންސާނާޔަށް ދިރިއުޅުމުގަ ހަގީގަތުގަ މި ހަމައެކަނި މަގު، ދިރިއުޅުމުގެ ހަމައެކަނި މަގު ދައްކަވާދޭ، މި ﷲ ރުހިވޮޑިގަންނަވާ މަގު ދައްކަވާދޭ ދީނަކީ އިސްލާމް ދީން. އެހެން މި ދީނުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ މި ފޮތުގަ އައިސްފަވާ ކަންކަމަށް ބަލާފި ކަމުގަ ވީނަމަވެސް، އަޅުމެންނަށް އެނގެނީ ހަމަ މީހާ ގަދައަޅާ މަސައްކަތް ކުރުމަށް. މިސާލަކަށް އަޅުމެންނަށް މި ފެންނަނީ އަޅުމެންގެ ތެރެއިން މީހަކު މި އޭނަ ދިރިއުޅުން ކާމިޔާބު ކުރުމަށްޓަކާ މި އޭނަޔަށް ސިފަތަކެއް އަޅުކަމުގެ ތެރެއިން ވެސް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އޭނަ ކިބާގަ އަށަގަންނުވަން މި އިލާހު ޝަރީޢަތުގަ މަސައްކަތް ކޮށްފަވާތަން. މިސާލަކަށް ގަޑިއަށް ފަރުވާތެރިވުން، ނަމާދު ވަގުތުތަކަށް. އަދި އޭގެ އިތުރަށް މި ކަންނެތްކަމުން ސަލާމަތް ކުރުވުން، އިނގޭތޯ؟ މީހާ ބުރަހެލިކަމުން ސަލާމަތް ކުރުވާ، މީހާ ދޭތެރެ ދޭތެރެއިން މީހާ މި ޖޯޝް ގެނުވާ، މިފަދަ އެންމެހާ ކަންކަން ޝަރީޢަތުގަ މިވަނީ ކަނޑައަޅުއްވާފަ. އޭގެ އިތުރަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވާފަ އެބަވޭ، ތިމާ މީހުން މަސައްކަތެއް ކުރާ ނަމަ، މި ﷲ ލޯބިވޮޑިގަންނެވިކަން ރަނގަޅަށް ފުރިހަމައަށް ކުރުން. އިނގޭތޯ؟ އެހެން އެކަމަކީ ވެސް އަދި އެ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވާފައިވޭ، އެންމެ ރަނގަޅު ހެޔޮ އެއްޗަކީ އެމީހާގެ އަމިއްލަ މަސައްކަތުން ހޯދާ އެއްޗެއް. އިނގޭތޯ؟ އެ ނަބިއްޔާ ދާވޫދު ޢަލައިހިއްސަލާމް އެކަލޭގެފާނުގެ އަމިއްލަ މަސައްކަތްޕުޅުން މި އާމްދަނީ ހޯއްދަވައިގެން މި ކައިބޮއެ ހެއްދެވި ކަމުގަ އައިސްފަވަނީ. އެއީ އެންމެ ފައިދާ ހުރި އެއްޗަކީ. މީހަކަށް ބަރޯސާވެގެން، ކޮންމެ ފަހަރަކު މީހަކަށް، ދިމާލަށް މީހަކަށް އަތް ދިއްކޮށްލައިގެން، އެ މަންމަ ކަމުގަ ވީނަމަވެސް، ބައްޕަ ކަމުގަ ވީނަމަވެސް، އިނގޭތޯ، ތިމާގެ އާއިލާގެ މީހުންނަކީ މުއްސަނދިން ކަމުގަ ވީނަމަވެސް، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޝަރީޢަތުގަ އޭނާ ބާލިޣުވުމަށްފަހު، ޚާއްޞަކޮށް ފިރިހެނެއް ކަމުގަ ވާނަމަ، އޭނާ ބާލިޣުވުމަށްފަހުގަ ފިރިހެން އޭނާ ދެން އޭތި އޭނާގެ އަމިއްލަ ނަފްސަށް އިނގޭތޯ، އޭނާގެ ޒިންމާއެއް ހަވާލު ކުރަން ޖެހިފަ އިނގޭތޯ. މީގެ ހަމަ ހިތާމަޔަކީ އަޅުގަނޑުމެންގެ މުޖުތަމަޢުގަ ހަމަ މައިންބަފައިން ދިނީމަ އެ ކައިގެން ބޮއެގެން އުޅޭ ހަމަ ޒުވާނުން އިނގޭތޯ، ކީއްކުރަން މަސައްކަތް ކުރަނީ؟ ފުރަތަމަ މި އޮންނަނީ ކީއްކުރަން ކިޔަވަނީ އިނގޭތޯ؟ ނުކިޔަވާ މީހުން ވެސް އެބަ ހަމަ ބޮޑު މުސާރަ އެބަ ލިބޭ، ފައިސާ އެބަ ލިބޭ. ދެން މި ބުނަނީ ކީއްކުރަން މަސައްކަތް ކުރަނީ؟ މައިންބަފައިންގެ ފައިސާ އެބަހުއްޓޭ. އެހެންވީމަ އާމްދަނީ އެބަހުއްޓޭ. އެހެން އެބަ ލިބޭ ތިމަންނޭ މިދެންނެވި ފައިސާ ބޭނުންވާ ވަގުތެއްގަ ބޭނުންވާ ކަންކަން އެބަ ކޮށްލެވޭ. އެހެންވީމަ އޭގެ ކަންނެތްކަމުގަ ނިދާފަ. އިނގޭތޯ އަދި ﷲ މި މަސައްކަތް ކުރުމަށް ލައްވާފައިވާ ދުވާލު ވަގުތުތަކުގަ ނިދާފަ. އެއިލާހު ސުބްޙާނަހޫ ވަތަޢާލާ އަރާމު ކުރުމަށް ކަނޑައަޅުއްވާފައިވާ ރޭގަނޑު ވަގުތުތަކުގަ ބޭކާރު ކަންކަމުގަ ވަގުތު ހޭދަކޮށް، މިކަންކަން ކުރާ މީހުން އަޅުގަނޑުމެން ތެރެއަށް މަދެއް ނޫން. އެހެންވީމަ މިކަންކަމަކީ ހަޤީޤަތު ދީނުގަ މަނާ ކުރައްވާފައިވާ ކަންކަން. މި އެއްވެސް ބޭކާރު މި އެއްވެސް ފައިދާ ހުރި ކަމެއް ނެތި ވަގުތުތައް ބޭކާރު ކުރުން. އަދި އޭގެ އިތުރަށް ތިމާ މި އެއްވެސް ކަހަލަ މި މަސައްކަތެއް ނުކޮށް، އެހެން މީހުންގެ މައްޗަށް ބަރޯސާވެގެން އުޅުން. ބައްލަވާ ޢަބްދުއްރަޙްމާން ބުން ޢައުފް ރަޟިޔަﷲ ޢަންހު ދެއްކެވި ރީތި ނަމޫނާ. އެއީ މައްކާއިން މަދީނާއަށް މި ހިޖުރަ ކުރެއްވި މުހާޖިރުންނާ އަންޞާރުންނާ ދެމެދުގަ މުއާޚާތު ކުރެއްވި އިރު، އަންޞާރީ ޞަޙާބީ ވިދާޅުވަނީ، ތިމަން ކަލޭގެފާނުގެ މުދާ އެބަހުއްޓޭ، މުދާ ދެބައިކޮށްލައްވާށޭ. އިނގޭތޯ؟ ކަލޭގެފާނު އެއްބައި ގެންދަވާށޭ. އެހެނެއް ނޫން އެކަމަކު އެކަލޭގެފާނު ކުރެއްވީ. ކީކޭތޯ އެކަލޭގެފާނު ޢަމަލު ކުރެއްވީ؟ ކަދުރުކޮޅެއް ހޯއްދެވުމަށްފަހުގަ ވިދާޅުވަނީ ކީކޭތޯ؟ ތިމަން ކަލޭގެފާނަށް ދައްކަވާލެއްވާށޭ މަދީނާގެ ބާޒާރު. މަދީނާގެ ބާޒާރަށް ވަޑައިގެން އެކަލޭގެފާނު އެތަނުގަ މަސައްކަތް ކުރެއްވި. އެންމެ ފަހުން ޞަޙާބީންގެ ތެރެއިން މިލިއަނަރަކަށް ވެގެން އެކަލޭގެފާނު އެ ވަޑައިގަތީ. އެހެންވީމަ، އަސްލު އިސްލާމް ދީނުގެ އެއްގޮތަކަށް ވެސް އެދޭ ކަމެއް ނޫން މި ދޭން އުރާލައިގެން މަސައްކަތެއް ނުކޮށް ތިބުން. ހަމަ ތިމާޔަށް ކުރެވޭ ވަރުގެ މަސައްކަތް. މިސާލަކަށް ތިމާ ބޭނުންވާ ކަހަލަ ވަޒީފާއެއް ނުލިބޭ ކަމުގަ ވާނަމަ، އެއަށްވުރެ ދަށް ވަޒީފާއެއް ކަމުގަ ވީނަމަވެސް، ތިމާގެ އަނބިދަރިންނަށާ ތިމާގެ ނަފްސަށް ހަގީގަތުގަ ޚަރަދު ކުރާ މީހަކީ ތިމާ ކަމުގަ ވާންޖެހޭ. އެކި އެކި މި މީހުން ކައިރިއަށް ގޮސް ސަލާން ޖަހައިގެން އެކި އެކި މުނާސަބަތުތަކުގަ އެކި ދުވަސްތަކުގަ މީހުން އަތުން ފައިސާ ހޯދައިގެން މިގޮތަކަށް ނޫން އަޅުގަނޑުމެންގެ ދިރިއުޅުން ބައްޓަން ކުރަން ވާނީ ކީކޭތޯ؟ ވަރަށް ބޮޑަށް ޝުކުރު އަދާކުރަން ދެބޭފުޅުން ޕްރޮގްރާމަށް ވަޑައިގެން ތި ހިއްސާކޮށްދެއްވި މުހިންމު މަޢުލޫމާތުކޮޅަށްޓަކާ. ޖަޒާކުމުﷲ ޚައިރާ. ހުރިހާ ހެވަކާ ލާބަޔަށް އެދި ކުރުމަށް އަޅުގަނޑުމެންނަށް ބާރުއެޅިގެންވާ ދުޢާއެއް. اللهم إني أسألك من الخير كله عاجله وآجله، ما علمت منه وما لم أعلم، وأعوذ بك من الشر كله عاجله وآجله، ما علمت منه وما لم أعلم. اللهم إني أسألك من خير ما سألك به عبدك ونبيك، وأعوذ بك من شر ما عاذ به عبدك ونبيك. މާނައީ، ހައްދަވާ ބޮޑުކުރެއްވި ރަސްކަލާކޮ، ހުރިހާ ހެވަކަށް މިއަޅާ އިބަރަސްކަލާނގެ ޙަޟްރަތުން އެދި ދަންނަވަމެ. އޭގެ ތެރެއިން އަވަހަށް މިންވަރު ކުރައްވާފައިވާ ކަންކަމާ، ލަހުން މިންވަރު ކުރައްވާފައިވާ ކަންކަމާ، އަޅާޔަށް އެނގޭ ކަންކަމާ، އަޅާޔަށް ނޭނގޭ ކަންކަމެއް. އަދި އިބަރަސްކަލާނގެ ޙަޟްރަތުން ހުރިހާ ނުބައިކަމަކުން ރައްކާތެރިކަމަށް އެދެމެ. އޭގެ ތެރެއިން އަވަހަށް މިންވަރު ކުރައްވާފައިވާ ކަންކަމުންނާ، ލަހުން މިންވަރު ކުރައްވާފައިވާ ކަންކަމުންނާ، އަޅާޔަށް އެނގޭ ކަންކަމުންނާ، އަޅާޔަށް ނޭނގޭ ކަންކަމުންނާ. ހައްދަވާ ބޮޑުކުރެއްވި ރަސްކަލާކޮ، ހަމަކަށަވަރުން އިބަރަސްކަލާނގެ ޙަޟްރަތުން އިބަރަސްކަލާނގެ އަޅާ އަދި ނަބިއްޔާ އެދިވަޑައިގެންނެވި ހެޔޮ ކަންކަން ދެއްވުން އެދި މިއަޅާ ދަންނަވަމެ. އަދި ހަމަކަށަވަރުން އިބަރަސްކަލާނގެ ޙަޟްރަތުން ރައްކާތެރިކަމަށް އެދި، އިބަރަސްކަލާނގެ އަޅާ އަދި ނަބިއްޔާ އެދިވަޑައިގެންނެވި ހުރިހާ ކަންކަމަކުން ސަލާމަތަށް އެދި މިއަޅާ އިބަރަސްކަލާނގެ ޙަޟްރަތުގަ ދަންނަވަމެ. މި ހަފްތާގެ އިސްލާމީ ދިރިއުޅުން ޕްރޮގްރާމުގަ އަޅުގަނޑުމެންނަށް ވަރަށް މުހިއްމު މަޢުލޫމާތުތަކެއް ފަހަށް ރައްކާ ކުރުމާ ގުޅޭގޮތުން ތިބޭފުޅުންނާ ހިއްސާ ކުރެވިއްޖެ. އަޅުގަނޑު ދުޢާއަކީ ހަމަ ތިބޭފުޅުންނަށް މި މަޢުލޫމާތުތަކުން ތިބޭފުޅުންގެ ދިރިއުޅުމަށް މުހިއްމު ހެޔޮ ބަދަލުތަކެއް ގެނައުމުގެ ތައުފީޤު ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދެއްވުން. މިހާ ހިސާބުން މި ހަފްތާގެ އިސްލާމީ ދިރިއުޅުން ޕްރޮގްރާމް ނިންމާލާފަ އަޅުގަނޑު ވަކިވެލާނަން. ހުރިހާ ބޭފުޅުންވެސް ވަރަށް ބާއްޖަވެރި ރޭގަނޑަކަށް އެދެން. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތުހު.